ตำทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมีหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ ขอเชิญร่วมทำบุญทอดกฐิน และวางศิลาฤกษ์ศาลาการเปรียญ ณ ที่พักสงฆ์เหล่ามณฑา หมู่ที่ 3 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ วันที่ 12 ตุลาคม 2565 เวลา 13 นาฬิกา 39 นาที เนื่องด้วยที่พักสงฆ์เหล่ามณฑา ได้เริ่มก่อสร้างมาตั้งแต่วันที่ 17 มิถุนายน 2565 เพื่อเป็นสถานที่ประกอบพิธีทางพระพุทธศาสนา และเป็นศูนย์รวมจิตใจของศรัทธาประชาชนทั่วไป โดยจะได้ทำการสร้างเสนาสนะถาวรวัตถุที่มั่นคง ให้เหมาะสมกับที่จะยกฐานะเป็นวัดในพระพุทธศาสนาสืบไป ดังนั้นจึงมีผู้มีจิตศรัทธาร่วมใจกันบริจาคทุนทรัพย์ โดยเครือข่ายการเผยแผ่ธรรมะของคณะสงฆ์คลื่นสีขาวทั่วทุกสารทิศ ตลอดจนศรัทธาประชาชนทั้งหลายทั่วไปทุกคน ตั้งกุศลเจตนาในการทอดกฐินสามัคคี และวางศิลาฤกษ์สร้างศาลาการเปรียญ ณ ที่พักสงฆ์เหล่ามณฑา ตามกำหนดการดังนี้ วันที่ 5 ถึง 11 ตุลาคม 2565 เป็นวันตกแต่งดา เตรียมสถานที่ วันที่ 12 ตุลาคม 2565 เป็นวันทอดกฐิน และวางศิลาฤกษ์ เวลา 8 นาฬิกาถึง 12 นาฬิกา เปิดโอกาสให้ศรัทธาประชาชนทำบุญตามอัธยาศัย และร่วมตอกไม้มงคลตามกุศลเจตนา เวลา 11 นาฬิกา ถวายเพลพระสงฆ์ และเลี้ยงอาหารประชาชนแบบโรงทาน เวลา 12 นาฬิกา 30 นาที เริ่มแห่ต้นกฐินสามัคคีแต่ละสายบุญ และแห่แผ่นศิลาฤกษ์ เวลา 13 นาฬิกา 30 นาที ประกอบพิธีวางศิลาฤกษ์ และทอดกฐิน ในโอกาสอันเป็นบุญกุศลแห่งการสร้างวัดใหม่ และทอดกฐิน พร้อมวางศิลาฤกษ์สร้างศาลาการเปรียญครั้งนี้ จึงขอกราบนิมนต์พระสงฆ์ ครูบาอาจารย์ และเชิญชวนศรัทธาพุทธศาสนิกชนทุกท่าน ได้ร่วมบุญตอกไม้มงคลปฐมฤกษ์ เป็นมหามงคลอันยิ่งใหญ่ ในวันที่ 12 ตุลาคม 2565 นี้ด้วย ขออำนาจคุณพระศรีรัตนตรัย และสิ่งศักดิ์สิทธิ์ทั้งหลาย ตลอดจนพระสยามเทวาธิราช ด้วยอำนาจเดชเดชะ เทวาอารักษ์ รุกขเทวดา ภูมิเทวะ พระแม่ธรณี คุณพ่อคุณแม่ จงแผ่ไพศาลด้วยบุญแห่งการให้ทานของท่านทั้งหลาย จงเป็นพลวปัจจัย ส่งเสริมสนับสนุน ให้เศรษฐีใจบุญ นายทุนใจดี และผู้มาร่วมงานทุกๆ ท่าน จงมีอายุ วรรณะ สุขะ ปฏิภาณสมบูรณ์ ตลอดกาลนานเทอญ สาธุ ขอเชิญชวนพุทธศาสนิกชน และผู้มีจิตศรัทธาทุกท่าน ร่วมทำบุญสมทบทุนสร้างพระธาตุเพื่อบรรจุพระบรมสารีริกธาตุ ณ วัดโพธิมงคล บ้านน้ำเพอะพะ ตำบลบ้านโฮ่ง อำเภอบ้านโฮ่ง จังหวัดลำพูน สร้างพระเจดีย์โพธิมงคลชัย พระธาตุทรงล้านนาประยุกต์ ขนาดความกว้าง 25 เมตร สูง 30 เมตร พร้อมพระธาตุจำลองประจำปีเกิด 12 ราศี งบประมาณในการก่อสร้าง 5 ล้านบาท ขณะนี้ อยู่ในระหว่างการก่อสร้างฐานรากพระธาตุ จึงขอเชิญชวนพุทธศาสนิกชน และผู้มีจิตศรัทธา ร่วมทำบุญใหญ่ สร้างมหากุศล สมทบทุนค่าปูน อิฐ หิน ดิน ทราย และวัสดุก่อสร้างต่างๆ เพื่อให้เป็นสมบัติของพระพุทธศาสนาสืบต่อไป และเป็นที่บรรจุพระบรมสารีริกธาตุสืบต่อไป จึงขอเชิญชวนร่วมทำบุญได้ที่พระครูโพธิภัทราวุธ 091 631 7539 และ 084 169 6945 หรือสามารถโอนร่วมทำบุญได้ที่บัญชีกรุงไทย สาขาบ้านโฮ่ง ชื่อบัญชี ร่วมทำบุญก่อสร้างพระธาตุเจดีย์ศรีโพธิมงคลชัย เลขที่บัญชี 514-1-3-04256-5 อันสมบัติพัสถานบริวารพร้อม จะห้อมล้อมเราไว้ได้เพียงหน พอชีพดับทับถมดินสิ้นฝูงชน เหลือเพียงตนไปเปลี่ยวแต่เดียวดาย วัดพระธาตุดอยน้อยพันปี รสดีแคนตาลูปลำไย กวางชนเลื่องชื่อลือไกล กลองใหญ่สืบสานประเพณี ตื่นเจ๊าขึ้นมายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชน นักศีลนักบุญคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย อันเป๋นกิลานุปัฏฐากสันนิบาตต้านเข้า ตื่นเจ๊าขึ้นมาก็หมุนคืนมาฟังรายการ สัพเพเหระปกิณณกะ ค่อนลุงไก่แจ้ง รายการเสียงธรรมแสงทอง ซึ่งฮับผิดชอบบริหารเวลาโดยตนตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกับบรรดาป้อแม่ปี้น้องศรัทธานาบุญตังหลายเนาะ วันพัด วันศุกร์ วันเสาร์ วันนี้ก็มาปบมาปะกั๋นนะ ศรัทธา ก่อนอื่นตี้จะได้เอิ้นเอ่ยไปตังสถานีวิทยุ ตี้เปิ้นมีบุญต่อโสตประสาท ฮูเฮาได้ฟัง ก็ตุ๊ลุงจะนำไหว้พระกั๋นเน่อเป๋นเบื้องต้น ตื่นขึ้นมาแล้วเนาะ ถ้าบ่อั้นก็เฮาจะได้ไหว้พระพร้อมกั๋น กราบหนึ่ง กราบสอง กราบสาม อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิ ปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมจาริสุ ปทักขิณัง กายกัมมัง วาจากัมมัง ปทักขิณัง ปทักขิณัง มโนกัมมัง ปณิธิ เต ปทักขิณา ปทักขิณานิ กัตวานะ ละภันตัตเถ ปทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ได้ทำกิจวัตรรวมกั๋น ไหว้พระเข้าเฝ้าพระพุทธเจ้าแล้วเน่อ แม่บุญพิน สูตรโยโกฮ้องไปเป๋นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งได้มาปกป้องคุ้มครองฮักษาวัดวาอารามข่วงแก้วตังสาม พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา มีสง่าราศีงอกงามไพบูลย์ในพระศาสนา เผยแผ่สัจธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า เป๋นเนื้อนาบุญศรัทธาได้เข้ามากราบไหว้สักการะปู๋จา ป้อออกแม่ออกศรัทธาก็เหมือนกั๋นเน่อ ป้อหลวงแม่หลวงก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ เป๋นร่มโพธิ์ร่มไทรของลูกของหลาน ตุ๊ลุงก็ขอส่งก๋ำลังใจ๋ ไปหาอี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ติดตั่งติดเตงก็เอาวิทยุเป๋นกู้เป๋นกีมเน่อลุงเน่อ นะ ไปกึ๊ดหยังนักหยังหลาย อยู่ไปกิ๋นไปตานไปเนาะ ศรัทธาแป๋งจิตใจ๋หื้อมันจุ่มจุ่ม อู้ม่วนจาหวานปิยวาจาเน่อ เป๋นก๋ำลังใจ๋หื้อกับลูกหลานตวยนะ ไปกาดไปลี้ไปเหนือไปใต้ ไปใก้ไปไก๋ ไปกับรถลายถยานพาหนะก็เดินทางแคล้วคลาดปลอดภัยทั้งขาไปและขากลับเนาะ เอาละ ต่อไปจะเอิ้นเอ่ยไปตังสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายอง ตุ๊ลุงเป๋นผู้ตี้ตั๋วแทนอนุรักษ์ภาษาเนาะ วรรณกรรม คือภาษายอง ภาษายอง ถามใผถ้าอันยองอู้แล้วใผจะมาอู้ ใผจะมาฝึกอะเนาะ อ้า ว ในช่วงเวลา 3 โมงถึง 5 โมง ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ ขอบคุณในเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์วิศวัตร วรกิจโจ เปิ้นก็ลิงก์สัญญาณไปองค์ขะหลงในเมืองฟังกั๋นไปอย่างจุใจ๋ พดเพราะหล่ายดอยนางแก้ว หล่ายดอยขุนตาลปู๊น แจ้ห่มก้าเนี่ย เวียงป่าเป้าได้ยินหมดอะ แถวปู๊นเจียงดาวเนาะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนานะ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงพ่อท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์ หลวงป้อใหญ่เฮาเนาะ เจ้าคณะอำเภอฝาง แล้วก็ขอบคุณตุ๊ปี้เจริญ โชติธัมโม นะ วัดศรีมหาโพธิ์ ม่อนปิ่นเน่อ ตะโปธาราม แล้วก็ขอบคุณตุ๊ปี้อมรเทพ อุปสันโต อุเถิน ตุ๊ปี้โจ้นะ เปิ้นเป๋นเจ้าหน้าที่ลิงก์สัญญาณ ปี้น้องตางเมืองฝาง แม่อาย ไชยปราการก็ฟังชัดเจนดีเน่อ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนานะ ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติเงาคำเน่อ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา จอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูวาปีวรมานิต ท่านเจ้าอาวาสวัดห้วยตองสัก และก็ท่านรองชวลิต ชัยวังโส อันนี้พระเจ้าหน้าที่ลิงก์สัญญาณโซนใต้ฟังกั๋นแล้วเนาะ ตั้งเพลงมาแล้วนะ สายใต้ ขอบคุณสถานีวิทยุมนต์เสียงธรรมนะ มนต์เสียงธรรมจากอำเภอแม่แจ่ม จังหวัดเชียงใหม่ วัดบุปผาราม ตำบลช่างเคิ่งนะ อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม หลวงป้อท่านพระครูมงคลวิสิฐ หลวงป้อใหญ่เน่อ เจ้าคณะอำเภอแม่แจ่ม ขอขอบคุณตางท่านพระปลัดอุทัย ตึงสองอุทัยตวย สถานีวิทยุเน็กนิวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ บ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะ และก็ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางนะ ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญวาทย์วิหาร FM 106.50 เมกะเฮิรตซ์เน่อ แล้วก็น่านฟ้าเรดิโอ FM 100.25 เมกะเฮิรตซ์นะ คุณรุ่งนิรันดร์ ปันดอนตอง นี่ เอิ้นเอ่ยไปแล้ว ญาติโยมตังหลาย สถานีตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาเจ้าข้าตังหลาย ถ้าบ่มีเปิ้นนี่ โอ้ เสียงตุ๊ลุงก็ดังตึกห้องสี่เหลี่ยม ว่าหื้อโต๊ะเก่าฟังน่ะเนาะ กั๋นเปิ้นก็เกี่ยวสัญญาณไปเนี่ยนะ ศรัทธาญาติโยมตังหลาย ฟังกั๋นไปนะ ฟังกั๋นไป วันนี้เป๋นวันห้างวันดาแล้วเน่อ ศรัทธา พูกก็วันศีลแล้ว วันเสาร์จับวันศีล พูกก็จะมีกิจกรรมเนาะ ศรัทธาญาติโยมตังหลาย วันพระวันศีลก็โวย วันพูกนี้ยังเป๋น 8 ค่ำอยู่เน่อ ศรัทธา เดือน 12 ออกมานี่ 7 ค่ำ แล้วพูกก็ 8 ค่ำนี่นะ เอา ก๋างวัสสานี่กำเดียวแป๊บเดียว ปี๋นี้ก๋างวัสสาฝนตก ฝนเจยดีแต๊ มันเปิงกับเข้าวัสสาเนาะ น้ำปิงนี่ไหลตะลนตะลนเลย ศรัทธา น้ำปิงนอง น้ำนองยามเดือนเก๋ง เดือน 12 เนี่ยนะเนาะ ช่วงเดือน 12 นี่เปิ้นก็กิ๋นสลากหากไม้กั๋น พ่องก็ตานข้าวล้นบาตร พ่องก็ตานสังฆ์เอกอะ ศรัทธา พ่องก็ตานตุ้นเงิน ต๋ามวาระโอกาสเนาะ ก๋าละตานก็คือเดือน 12 มาเปิ้นก็ตานต๋ามตี้ในธรรม เปตพลี เปิ้นป่อยเปรตป่อยผีกั๋นเนี่ยนะ ศรัทธาญาติโยม ความจริงตานได้ตลอดปี๋เนาะ แต่ว่าเดือน 12 ช่วงนี้มันก็จะเข้มข้นมาหน่อยนะเนาะ ก็อย่างว่าอัน ปี๋ใหม่อะ เปิ้นยังมาหดน้ำกั๋นปี๋ใหม่เนี่ย ก็เดือนเมษาเนาะ พฤษภาเปิ้นยังหดกั๋น ฮ้อนนี่เหมือนหยังเกินเนี่ย มันจะยามมัน แต่ยามเดือน 12 นี่ ตางจ่าโยมภิบาลนี่เปิ้นไขประตู๋หม้อนรกอะนะ เป๋นเดือนวัดใจ๋เน่อ โอ้ สำเตอก็เป๋นป้อเป๋นแม่ปู่ย่าตาทวดเฮามาเยี่ยมมาใจ๋เนี่ยกะ ใจ๋ป้อลูกป้อหลานแล้วเขาอยู่เขากิ๋นกั๋นจะใดนะ ไหนขอโก๊ะข้าวก่อน เขาจะตานหื้อแม่ก่อนะ ทยอยกั๋นไปนะโยม ไปค่อนวันเดียวนะ ค่อนวันเดียวน้ำนองอะ โอ้ กิ๋นบ่ตึกบ่เต้า มันหนักศรัทธาเนาะ อย่างตานวันนี้วันพูก เดือนแฮมไปก็ตานได้นะ เดือนดับแล้วก็ตานได้นะศรัทธา เปิ้นว่าอกาลิโก ทำได้ไม่จำกัดกาล ศรัทธาญาติโยม วันนี้ตุ๊ลุงก็มีนิทานอยู่ เวลาตุ๊ลุงเปิดเลอะ 2 ชั่วโมงก่อนนะ ตุ๊ลุงจะว่าธรรมก่อนเน่อ ป้อหนานปัน ป้ออาจ๋ารย์เฮา ป้ออาจ๋ารย์ป้อหนานปัน แม่จันทร์ฟอง ฮง อันอินมาศ อินมาศ อินมาศ อันนี้ก็เปิ้นอยู่บ้านทาดอนชัยนะ เปิ้นเป๋นป้อจ๋ารย์ตวย ลูกเปิ้นก็เป๋นตุ๊ลูกนะ เป๋นท่านเมตตาธรรมอาจารย์ ท่านพระครู วีรกิจสถาพร เจ้าคณะตำบลตวยเนาะ จะได้ติดน้ำติดธรรมปออาจารย์ก่อน แล้วก็มีเจ้าภาพตวยนะ ศรัทธา วันนี้เจ้าภาพไผพ่อง ได้รับสาย ว.13 คุณแม่จันทรา สิริลำปางนะฮะ จากบ้านสาลีเตเนอะ ก็ขอตานน้ำตานธรรม สัพพะทานัง ธัมมะทานัง ชินาติ จะตานไปหาเหล่าญาติกาวงศา ผีต๋ายเก่าน้ำมื่นเนอะตุ๊เนอะ เจ็ดจินขกุลปิ่นเกล้า เก้าจินขกุลปิ่นแดน แสนจินขกุลปิ่นขนาดนี่นะ ก็บึดหยาดน้ำในแม่จันทรา สิริลำปาง นายอุทิศ นางพิกุล กิติกิจ อันนี้ก็บ้านศรีลาพรนะ ศรีลาพรนี่ก็อำเภอบ้านโฮ่งเหมือนกัน แล้วก็อันนี้ก็คือแม่เพ็ญขาวเตี้ย เปิ้นปิ้นสะพานบุญ ป้อสมศักดิ์ แม่เพ็ญขาวเตี้ย อยู่ต้าจ้าง เปิ้นทำบุญอุทิศบุญกุศลเนาะ ตานไปหาป้อน้อยปัน ป้ออุ้ยน้อยปัน แม่อุ้ยเงิน จินาอิ แล้วก็นายอเนกนี่เป๋นลูกบ่าวเปิ้น อเนก ชัยกาวิน ตานไปหาป้อเปิ้น ป้อสอนชัย ชัยกาวินตวยเนาะ แล้วก็แม่ครูนงลักษณ์ตวย อุ้ยนง อุ้ยนงนะ อันนี้พญายองเนอะ เปิ้น 83 แล้วนะ เขียนหนังสือได้เนาะ อ่านหนังสือได้ ลิขิตขีดเขียนคำกลอนได้นะ อุ้ยนงนี่นะ แล้วก็เปิ้นตั้งจิตอธิษฐานไว้ว่าขอตานธรรมสุดตลอดวาสา ก็มีคุณแม่แสงจันทร์ สมรูป บ้านป่าคา นางสาวภัทรวดี สุดาคำ น้องการเนอะ เปิ้นอยู่บ้านป่าคา ตำบลเชิงดอย อำเภอดอยสะเก็ด ก็ปรารถนาว่าจะตานธรรมสุดวาสานะ ผู้ก็จะเตแถมแล้ว โง่เขาตองไงอะนะ คุณโยมยุพิน หอมมาลา ปี้น้อยนะ อันนี้เปิ้นอยู่แม่โยก็ตั้งความปรารถนาตานธรรมสุดวาสาตวย แม่อุ้ยนงลักษณ์ตวยเนอะ อุ้ยนง แม่ครูนงลักษณ์ตวยนะ แม่ศรีธร เปรมจิต จากชัยปราการ หนองบัวนะ แม่สวรักษ์ สุภาวงศ์ อันนี้แม่ทะลบ ชัยปราการ น้องเบี้ยวตวยเนอะ น้องเบี้ยว อันนี้น้องเบี้ยวเปิ้นก็เป๋นนักข่าวตวย ก็วราดร ดอยน้อยพัฒนาตวยเนอะ หนองหานสันทราย อันนี้ก็เปิ้นตั้งปรารถนาขอตานน้ำตานธรรมสุดวาสานะ เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตอนนี้ไปเปื้อบ่หื้อเป๋นก๋านเสียเวลากึ่งชั่วโมงแล้วนี่ อารัมภบทมานี่นะ จะเตสน์ธรรมกั๋นเด้อ ต่อจากนั้นตุ๊ลุงก็จะมาเล่านิทานก้าเกร็ดเล็กเกร็ดน้อยนี่นะ แล้วก็จะได้ประกาศข่าวสารงานบุญอู้กั๋นตังหลาย อันตักกั๋นตังหลาย เปิดสายเป๋นลำดับต่อไปเนอะ อ้าว ฟังธรรมก่อน เอา ป้อหนาน ป้อหนาน ป้ออาจ๋ารย์หนานพรหม พิริยะ เอาปู๋จาตั้งงาน สันทรายของหน่อยเอาแล้ว อาราธนาธรรมกำ นิพพานัง เยนะกาลัง ลัมมัง เยนะกาสายัง ปัณฑิโต ตัง โน มะกัง อุตติสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปหลับไปนะลุงเนอะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อุณนะเต อุณตะกัง วุตตัง ยะถา นินนัง ปะวะตะติ เอวะเมวะ อิโต ทินนัง เปตะนัง อุปะกัปปะติ ติ สาธะโว ดูราสะปุริสะตังหลาย ตังหญิงจายหนุ่มเฒ่า มีศรัทธาเก้าเป๋นประธานนะ ต่างมีใจ๋บานจื้นจอย มักใฝ่ฮอยตังบุญ หื้อตานหนุนบ่ขาดบ่ประมาทละสา ต่างคนต่างเป๋นเก๊าเป๋นประธาน ตังสายวงศ์วานปี้น้องมิตรแก้วป้องสหายคำ มีใจ๋ใฝ่ฟังธรรมพระสัทธา จึงนำบุปผาดวงดอก ตังข้าวตอกเตียนไฟ จตุปัจจัยหลายเยื่อง อันเป๋นเครื่องบริวารนะ มาถวายตานยอยื่น โดยใจ๋จื้นยินดี แม้นอานิสงส์มีผาเสริฐ ได้บังเกิดมีมา ก็ยอมือสาส่งอยู่ อุทิศกุศลไปหายังผู้จุติคลาพรากจีวิตจากเสียตน ขอกุศลเยื่องนี้ไปรอดตี้ด่างไม้ แก่ผู้ต๋ายแด่เต๊อะ อนิจจา วะตะ สังขารา อันว่าสังขารตังหลายนี้นะ มันบ่มั่นบ่เตี้ยง ฮู้ความเงี่ยงไปมา สัพเพ สัตตา มวลหมู่อันเกิดมาสู่ ในโลก ย่อมวิปโยคแปรผัน มีอานันต์หลายแหล่ มีจุแง่สถาน กำปาปานจ่องหอย ย่อมกากาดก้อยเป๋นผี บ่มีผายหนีป๊นไปจาก ตางกล้าพรากวำวาย แม้นจักมีสัมปัตติหลาย ก๋องก่อมากกว้าง เป๋นเจ้าจ๊างกษัตรา คนอนาถายากไร้ บ่อาจเว้นได้ตางต๋าย ต้านตังหลาย มวลหมู่อันนั่งหรือว่านอนอยู่ฟังธรรม จุ่งดาจ๋ำเมียดมั่น กึ๊ดตี้สั้นเถิงสังขาร จักเป๋นก๋านบอกเล่าเตื๋อนตั๋วเก่ายามวัน ก๋านนิ่งหัน บ่เหือเถิงก๋านจาติเกิด เป๋นหมาย เกิดแก่เจ็บต๋ายตวยมา ลู่พิจารณาดังนี้ หากแม่นตี้กองธรรม กั๋นว่ากรรมนำมารอดตั๋วเฮา จักม้วยมอดเป๋นผี หรือพยาธิมีป่วยไข้ บ่อาจเว้นได้ตางต๋าย ใจ๋ก็บ่วุ่นวายหน่วงคอน บ่ลุ่มร้อนหมองผ่าน หรือสายวงศ์วานปี้น้อง คนเกี่ยวข้องกับเฮา กรรมเอาธรรมจะได้คว่ำหน้า มรณะก็บ่ตุ๊กขาอาวไหม้ ย้อนว่าเฮานี้ใส่ขวาดลู่ ก๋านนิ่งอยู่เป๋นหมาย เถิงก๋านเกิดแก่เจ็บต๋าย ปลัดพรากบ่ป๊นจากโลกี ผู้ใดมีก๋านนิ่งมีดังนี้ นักปราชญ์เก่าจี้ไขจ๋า ว่าผู้นั้นนาผาเสริฐ ปาหื้อเกิดสวัสดีแลนา ปันดังพระพุทธเจ้าสอนนางหน่อเนาปัตตาจารา อันโศกาโศกเศร้า ย้อนสามีกาเจ้าวำวาย สองลูกเต้าต๋ายคลาพราก ป้อแม่จากเมือหมอน นางอาวรณ์โศกไหม้ ร้องร่ำไห้ปริเวทนา ดังจักนำหน้าต๋ายจากลาละพราก ตวยต๋ามพระต๋นงามพุทธเจ้า หันนางหน่อเนาโศกี ก็ฮู้ดีถี่ถ้อย ว่านางยอดซอยนี้ไส้ ปายลุนจักได้เป๋นดี จักเป๋นภิกขุณีอรหัตผล พระทศพลพุทธเจ้าตึงตั้งเก๊าสวดคาถาว่า สาติง ปฏิปละภาคินี ดังนี้ กั๋นว่าพระกล่าวจี้กิริยา นางก็มีสติคืนมาบ่จ๊า พระบุญกล้าก็จ๋าสอน ว่าดูรานางสีบางอ่อนเอ๋ย หน้าไทยคนบ่กึ๊ดได้เถิงตั๋ว เต้าเมามัวประมาท บ่เกิดขวาดเถิงสังขาร เถิงมีอายุนานแต๊ไส้ นับอันได้ปันปี๋ ก็บ่เป๋นดีแต๊โสด มีแต่ตุ๊กข์โต้ษคืนวัน ส่วนว่าผู้ใดคะเนงหัน ตั๋วเก่าว่าลูก กึ๊ดนาเล่าพิจารณาเถิงสังขาราพับแผ่ ว่ามีเกิดแก่เจ็บต๋าย เบญจขันธ์หมายมาแตกม้าง จากโลกกว้างโลกา ผู้คนผู้นั้นนาบ่ร้าย แม้นจักเกิดมาได้ยามเดียว ก็จะเหลียวกล่าวแก้ ว่าผาเสริฐแต๊นำนาแลนา ส่วนอันว่านางปัตตาจารานั้นเล่า ฟังพระพุทธเจ้าไขกำ ก็ได้หันธรรมวิเศษ จึงได้ป๊นจากเขตโศกา ปายลูนมาผาเสริฐ ก็ได้มาเป๋นภิกขุนีเลิศนำนา ได้เถิงพร้อมด้วยปฏิสัมภิทาญาณ ก็มีประก๋านดังนี้แลนา ตัสมา สาธโว เหตุนั้นไซร้คนน้อยใหญ่ญิงจาย จุ่งคะเนงหมายฮู้รอด เถิงความต๋ายม้วยมอดมีมา กันว่าตั๋วเฮาลามวยม้าง จากโลกกว้างเมืองคน จักมีสังติดต๋นไปหน้า หรือต่ำจ๊าเคืองขี หรือสวัสดีนั้นเล่า พระพุทธเจ้าหากเตสนา ว่า กัมมัง สัตเถ ภวิสสะติ หินะปณิธายะ ดังนี้ ไขกล่าวจี๊ขียา ว่ากรรมนานามวลมาก ย่อมจักลากสัตตาอันตนได้กระตำมานั้นโสด กระตำกรรมโหดอันร้ายต่อบาปตอบไซร้ ปามีหื้อได้เคืองขีอ้าวไหม้ ส่วนอันว่ากระตำดีไว้มากน้อย บุญจ่องห้อยติดวัน สุขคืนวันค่ำเจ๊า ดังนี้แลนา บัดนี้ต้านตังหลาย หนุ่มเฒ่าได้มีศรัทธาเก๊าเป๋นประธาน มีใจ๋บานจื้นจ้อย บ่ละถอยของดี กะนิ่งมีกึ๊ดรอด เถิงคนม้วยมอดต๋ายไป เถิงจักฮักกั๋นเปียงใดนั้นไซร้ ก็เอื้อเฟื้อกั๋นบ่ได้นานำ มีแต่กระตำกรรมตางบุญหื้อตานหนุนหยาดน้ำ อุทิศพร่ำไปหายังผู้มรณา ม้วยม้างจากโลกกว้างเมืองคน บุญกุศลส่งยู้หื้อได้อยู่สวัสดี อันนาว่าบุญกุศลมีเยื่องนี้ จักหลีกลี้หนีหาย หรือสูญไปได้ปางเป่า คนหนุ่มเฒ่าหากถามหา เฮาขอจะกล่าวจี๊หื้อแจ้งถี่ต๋ามราย บาลีนั้นหมายแต่ไท้ อันตั้งไว้นำมาว่า อุณณเต อุทกัง วุฏัง ยถา นินนัง ปวัตตติ เอวัมเมวะ อิโต ทินนัง เปตานัง อุปกัปปติ ดังนี้ ไขกล่าวจี๊กำหมาย ว่าธรรมดานาน้ำฝนไหลตกต้องลงสู่ห้องเมืองคน จากตี้บนลงสู่ยังตี้ลุ่มอยู่สันใด อันว่าผละบุญตานไปนั้นโสด ยังประโยชน์ปัจจุบันแก่ผู้ดับขันธ์คลาพรากชีวิตจากสันดาน ก็มีประก๋านดังนี้ อันไขกล่าวจี๊ไขมานั้นแลนา ศรัทธาตังหลายหนุ่มเฒ่า อันนั่งอยู่เฝ้าฟังธรรม กระตำกรรมล้ำเลิศ ปาหื้อเกิดสวัสดี อันว่าบุญกุศลมีนี้ไซร้ ถนาได้กระทำมาบ่นำนา หลีกลี้หายไปตี้ตางใด ย่อมได้ไปจูผู้กุศลส่งยุแผ่โพด ได้เว้นจากทุกข์โทษตางผ่าน ได้เจยบานค่ำเจ้าบ่โศกเศร้าเครื่องขี แม่นละหนีกลาภาคตายเสียจากเมืองคน ย่อมเอาตนไปเกิดตี้ประเสริฐเกษมใจ ดังนักปราชญ์ไขแต่ไทยจ๋ากล่าวไว้ อันนำมาว่า เอวังวาทันติ ญาตินัง เย โหนติ อนุกัมปันติ สุจิปานิตัง กาเลนะ กัปปิยัง ปะ โภจานัง ดังนี้ อันว่าคนผู้ใดนา หนุ่มเฒ่าบ่ใจ มีใจ๋บ่เศร้าเจยบาน ได้หื้อตานข้าวน้ำวัตถุพร่ำปัจจัย หื้อญาติกาผู้ต๋ายไป ก้อยกาดหลั่งน้ำหยาดไปหา อิตัง เม ญาตินัง โหติ สุขิตา ญาตาโย ขอหื้อญาติกามวลหมู่อันต๋ายไปสู่โลกหน้า อย่าได้ตกต่ำจ๊าสามาน หื้อได้สำราญค่ำเจ้าแลนา สัพเพสัตตา อันว่าเพศตังหลายหนุ่มเฒ่า ก็มีใจ๋บ่เศร้าเจยบาน กันว่าได้ฮับส่วนบุญตานแล้วโสด ก็มีใจ๋ปราโมทย์ยินดี สาธุการมีสาเศร้าปันปอนกล่าวไขจา ว่าหื้อญาติกาปี้น้องอันอยู่ในแห่งห้องเมืองคนนะ ว่า จิรัง ชีวันตุ โน ญาติ เยสัง เหตุ ลภัมมาเส อัมหากันเจ อัมหากันจะ กาตาปูจาตายากาจะ อนิปปลา ดังนี้ ว่าหื้อญาติกาผู้ใด มีใจ๋ใสแผ่กว้างมาก่อสร้างตังบุญ แผ่บุญกุศลหนุนมารอดบ่ละทอดตั๋วเรา บุญบ่เบานี้เราก็ขอปอกเตาคืนครอบสยองตอบหื้อญาติกา หนุ่มเฒ่าหื้อมีอายุยืนยาว 120 ขวบเข้าวัสสา ฝูงโรคาพาธพยาธิตังหลาย ก็อย่าได้มาปาดอินทรีย์สัมปัตติมีบ่ไหลดูตั้งใจ๋ต๋ามใจ๋แด่เตอว่าอันหั้นแหละนา จุมศรัทธาตังหลายมวลหมู่อันพร่ำอยู่ อันนาได้พร่ำรู้ได้อาหารหน ยังกุศลบุญกว้างอันว่าได้สร้างมีมาเมื่อจุมวงศาปี้น้องมิตรแก้วป้องเจ้าจุม ถูกกรรมมาสุมต๋ายจากมาให้หายสูญ เตียงมาหนุนคืนครอบสยองตอบเหล่าลา อานิสงส์นำหนาแต่โสด คือยังประโยชน์ปัจจุบัน กันต๋ายดับขันธ์มวยม้างจากโลกกว้างเมืองคน ย่อมเอาตนไปเกิดตี้ประเสริฐเกษมศรี เป๋นกองดีหลายหลาก ของดีจากงานบุญจัก อันจักหนุนจองฮอย ได้จื่นจ้อยเจยบาน บ่หื้ออับผานต่ำจ๊า มีคุณกว่าเงินคำเป๋นสะเปา อันนำไปรอด เวียงแก้วยอดเนรปาน อันสำราญคำเจ้าบ่ฮู้แก่เฒ่าจรานั้นแลนา นิทธิตัง ขียา นิทธิตัง ขียาสังวรรณนาวิเศษจา ห้องเหตุธรรมอานิสงส์ ทำบุญงานศพก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา อ้อ ได้เอาน้ำมาแก้มสักกำมาหลวงเอ้ย สีคอแห้ง ยอแห้งไปหน่อย เป๋นหยังเนาะ เสียงแหบไปหน่อย เดี๋ยวลืมไป เอาน้ำในตังนอกมาสักกำ ก็ฟังจบกั๋นไป อานิสงส์ในก๋านทำบุญงานศพต่างๆ เน่อ ศรัทธาญาติโยมตังหลาย ตู้เขาบ่ได้ก็เอาธรรมผีต๋ายมาเตศน์อะ ก็ป่อยมันจบธรรมของป้อหนานก่อนเนาะ ป่อยมันจบธรรมของป้อหนานปัน แม่จันทร์ฟอง อินมาศก่อน เหลือน้ำสองผูกสามผูก เหลือน้ำกี่ผูกละเนาะ แล้วก็เอาธรรมบรรยายมาว่าแถมนะกะ ก็ขอบคุณเน่อตังเจ้าภาพ เดี๋ยวเฮาจะเอาปอนนี่กั๋นนะ เกียมตั๋วเน่อ เกียมตั๋วเอาปอนตึงหลวงตึงหลาย อันหมายมี ป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย จากตาดจ้าง เวียงหนองล่อง ตานน้ำตานธรรมไปหา ป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จีนาอิ นายอเนก ชัยกาวิน ก็ตานไปหาป้อสอนชัย ชัยกาวิน แม่จันทรา สิริลำปาง สลีเต ตานไปหาเหล่าญาติกา วงศา ผีต๋ายเก่าเน่าเมิน นายอุทิศ นางพิกุล กิตติกิจ จากศรีลาภรณ์ตวยเน่อ แล้วก็แม่ครูนงลักษณ์ อุ๊ยนงตวยเน่อ เอาปอนพร้อมกั๋น หยาดน้ำเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ จบไปนะหลวงเน่อ เดี๋ยวก็จะมีเกร็ดเล็กเกร็ดน้อย อู้เถิงอายุคนเฮา 10 ปี๋อาบน้ำบ่หนาว คนเฮานี่มันเอาอายุสัตว์มาใส่ตวยนะ ศรัทธานะ พระเจ้าเปิ้นปันอายุอะ ปันอายุหยังพ่อง ปันอายุควาย ปันอายุสุนัขะ ปันอายุลิงนี่นะ เดี๋ยวลองฟังนะ เกร็ดเล็กเกร็ดน้อยเน่อ ศรัทธาเนาะ แล้วก็ตุ๊ลุงก็จะมาเล่านิทานชาดกอีกอะเนาะ โอ้ เวลาตุ๊ลุงเปิ้นเลอะ จะมาตักตังลายอีกอะ ประกาศข่าวสารงานบุญเนี่ย โอ้ ข่าวสารงานบุญก็นักมาเนาะ สนองงานครูบาอาจ๋ารย์ เป๋นก๋านกระตุ้นเน่อ ศรัทธาเน่อ ตุ๊ลุงจะเป๋นกระบอกเสียงครูบาอาจ๋ารย์ ถ้ามีก๋านมีงานเปิ้นจะส่งไลน์มาเนาะ ตุ๊ลุงก็ประกาศไป โอ้ คนบ้านเฮาไปอยู่เมืองฝาง ได้ยิน โอ้ บ้านเฮาจะมีงานเว้ย ได้ยินตุ๊ยองนั้นว่าอยู่นะ มันเป๋นกระจายบุญนะ ศรัทธาญาติโยมเนาะ เปิ้นได้มาก็ โอ้ย สาธุ อนุโมทนาเน่อ ก็ได้บุญละ เรียกว่าปัตตานุโมทนามัย บุญสำเร็จด้วยการอนุโมทนาซึ่งส่วนบุญ ในบุญกิริยาวัตถุ 10 เนาะ เอ้า ฟังเกร็ดเล็กเกร็ดน้อยกั๋นนะหลวงเน่อ เรื่องอายุของคนเฮานี่ก็เหมือนกั๋นนะ ลองฟังผ่อเน่อ คนเฮานี่ อายุของคนเฮานี่มันเต้ากั๋นนะ บางคนก็หนุ่มกำลำก้อม ก็ล้มหายต๋ายจากไปก็มี เปิ้นตึงแบ่งสรรปันส่วนไว้ บางคนบุญนักบุญหลายก็ 80 90 เนาะ 10 ปี๋อาบน้ำบ่หนาว 20 ปี๋แอ่วสาวก็ยังบ่ก่าย 30 ปี๋ก็ยังบ่หน่ายสงสาร 40 ปี๋ก็เยียะก๋านเหมือนกับฟ้าแพะฟ้าผ่า 50 ปี๋สาวน้อยด่ายังบ่เจ็บใจ๋ 60 ปี๋ไอเหมือนฟันโขก 70 ปี๋นั้นโหกติ๋มโต 80 ปี๋นี่ใค่โหเหมือนไห้ 90 ปี๋ใค่ก็ต๋าย บ่ใค่ก็ต๋าย บางทีเปิ้นก็ล้ำเหลือ 100 ไปก็มีนะ แล้วแต่บุญใผบุญมันเนาะ ศรัทธาเนาะ ก็จะมาเล่าเรื่องอายุหื้อฟังกำ ศรัทธาญาติโยม อันนี้เล่าสู่จู้กั๋นฟังเน่อ เป๋นกำตี้เปิ้นนั้นลิขิตขีดเขียนมา เป๋นกำบ่าเก่าโบราณ เปิ้นว่าในอดีตกาลนั้นนะ ศรัทธาญาติโยมตังหลาย พระเจ้าเปิ้นสร้างโลกดูเนาะ พระพุทธเจ้าของเฮานี่นะ พระเจ้าเปิ้นสร้างควายมาว่ะ เปิ้นแป๋งควายมาก่อนนะ ควายว่อง ควายปู้เบอะ ควายอี่เผือก เปิ้นสร้างควายมาก่อนนะ เปิ้นว่าพระเจ้าเปิ้นบอกหื้อควายว่า แกไปไถนาตึงวันตึงวันเน่อ จุนว่าจากตะวันขึ้นจุนถึงตะวันตกดินปู้นเนาะนะ กิ๋นกาหญ้า หื้อกิ๋นแต่หญ้า แล้วก็เต๊อะหื้อแกอายุ 60 ปี๋ว่ะ ดู โอ้ ควายจะมีอายุ 60 ปี๋ ควายก็บอกว่า ไม่เอาหรอก ไม่เอาหรอกว่ะ ไม่เอาหรอก ไม่เอาหรอก ยื้อเยี่ยมเอา ทำงานหนักแทบต๋ายไป ปอสาก็ไม่ได้กิ๋น กิ๋นกาหญ้า เอาไอ้ 20 ปี๋ก็ปอ ท่านพระ เหลือจากนั้นก็ขอคืนให้พระเจ้าให้เต๊อะไอ้น่ะ เอา 20 ปี๋ ควายอายุ 20 ปี๋นะลุงนะ พระเจ้าก็ ก็โอเค เนี่ย ตกลง ตกลงแล้วต่อมาพระเจ้าก็ยังปอเต๊อะสร้างลิงแถมอะนะ หรือว่าวานอน หรือว่าวอกนะ สร้างลิงมาแถม พระเจ้าบอกหื้อลิงว่า แกไปทำหื้อสัตว์อื่นๆ มีความบันเทิงเน่อ มีความเพลิดเพลินบันเทิงใจ๋ หายเขต หายใค่เขตกั๋น ทำหื้อสัตว์อื่นๆ หัวเราะว่ะ ใค่โหกั๋น แสดงอาการ ท่านจุ่งไปแสดงกายกรรม ตี๋ลังกาก็ได้เนี่ย ตี๋ลังกา ปีนจะล็อก ปีนจะล็อกแปลว่าตี๋ลังกาน่ะ ทำไปเต๊อะไอ้น่ะ งานหนักขนาดนี้ บ่เอา ขอเอาไอ้ 10 ปี๋ก็ปอว่ะ เหลือนั้นเอาคืนพระเจ้า พระเจ้าก็ตกลง อีวอกมีอายุ 10 ปี๋ว่ะ ต่อมาพระเจ้าเปิ้นก็สร้างหมามาแถมแล้ว สุนัขะ พระเจ้าบอกว่า หมาเอ้ย แกไปอยู่หน้าบ้าน อยู่กุมขึ้นไดเปิ้นไว้เห่าไว้หอนเน่อ เวลาคนแปลกหน้าแปลกต๋ามาเนาะ มันใส่แมสก็เห่าเข้าไปเต๊อะ แล้วก็กิ๋นของตี้เปิ้น ตี้อันเหลือจากเจ้าของน่ะ เปิ้นก็จะเอาหื้อนะ ใค่อยากกิ๋นหยังก็ อ้ายจ๋อกอเอ้ย กิ๋นข้าว ไอ้ตุ้น โอ้ จะหื้อแกอายุ 25 ปี๋เน่อ สุนัขะเนี่ย หมามันก็ว่า โอ้ เห่า ผมได้เห่าตั้งวันตั้งวัน เอาไอ้ 15 ปี๋ก็เอาแล้ว ไอ้วะ นะ 15 ปี๋ก็ปอ ตี้เหลือนั้นก็คืนหื้อพระเจ้าไป พระเจ้าก็ตกลงน่ะ ต่อมา วันต่อมา พระเจ้าก็มาสร้างคนแหนม คนอย่างเฮาน่ะ เตียวดุ่มๆ นี่นะ มาแป๋งคนขึ้นมาแถม พระเจ้าบอกคนว่า แกเอาแต่นอน กิ๋นกิ๋น แอ่วแอ่ว เอาแต่นอน ไอ้นายมอนก้าน ไอ้โมงกระต่าย อู้ดีนะ อู้ กำอู้เหมือนผีสอนตี้นอนเหมือนโมงกระต่าย บ่ต้องทำหยังเลย เอา อั้นก็เอาอายุนะ เอาหื้อมีความสุขกับอายุกับชีวิต หื้อแก 20 ปี๋ก็ปอ ไอ้วะ คนยกมือประท้วงเลยนะ บ่เอา บ่เอา มีชีวิตสบายแบบนี้ 20 ปี๋นี่น้อยไป น้อยไปวะ พระเจ้าก็บอกว่า อั้นจะเอาอย่างใดอ่ะ เอาอย่างอี้ดีกว่า คนก็บอกว่า เอาอย่างนี้ดีกว่า อายุควายตี้เหลือน่ะเอามา 40 ปี๋น่ะเอามา ลิงเดิม 10 ปี๋น่ะก็เอามา หมาเดิม 10 ปี๋น่ะก็เอามา เนี่ย เหมาหมดอ่ะ ยกหื้อผมหมดเต๊อะ ไอ้วะ ยกหื้อผมหมดก็แล้วกั๋น เนี่ย ผมก็จะอยู่ถึง 80 ปี๋ ปุดโตโตโต คนจะอยู่ถึง 80 ปี๋ พระพุทธเจ้าก็ตกลงโอเค เนี่ย คนเลยกิ๋นข้าวนอนหลิ้นแอ่ว 20 ปี๋เนี่ยนะ ซะนะ ตั้งแต่หนุ่มถึงน้อยไปถึงอายุ 20 ปี๋เนี่ย โอ้ กิ๋นกิ๋นแอ่วแอ่วหลิ้นกั๋น ไปแอ่วไปเที่ยว 20 ปี๋น่ะ เหลือตี้หั้นแถม 40 ปี๋ ปุโตเยะก๋านเหมือนฟ้าผ่า ในหนังสือในเน็ตเนี่ยเปิ้นบอกว่า ทำงานอย่างกับควายวะ แต่กั๋นเนาะ อายุควายดู โอ้ เพราะว่าหยัง เยะก๋าน เยะก๋านทำมาหาเงิน เพราะว่าหาเลี้ยงครอบครัว นี่ มีลูกมีเต้า มีลูกมีหลานแล้วอยู่บ่ได้ ต้องไปทำก๋านทำงาน หนักเอาเบาสู้ ใจ๊แฮงควายแล้วตอนนี้ 40 ปี๋นี่นะ แล้วก็ต่อมาอีก 10 ปี๋เนาะ อันนี้ทำตั๋วเหมือนลิงแล้วเนี่ย ทำตั๋วเหมือนลิง หลิ้นกับหลาน หื้อหลานใค่โหสนุกสนานเลี้ยงหลานว่ะ ดู เฮาผ่อเล่าคนเฒ่านะ ซ้ำเติมนะ เฮาผ่อคนเฒ่าเหมาะเฒ่าหมอนนะ เปิ้นจะนั่งขอยอ แล้วก็เอาหัวเข่าล้ำกางให้หน่อยนะ ตีนเปิ้นน่ะ ตีนเปิ้นนี่ มือเปิ้นเอาอุ้มมันหลังตีนเนี่ยดู ตุ๊ลุงก็เคยทำว่ะนะ เหมือนแต๊กะ ตุ๊ลุง ว่าตุ๊ลุงไหมนะ ตุ๊ลุงลองนั่งแล้วหัวเข่าล้ำกางนั่นแหละ เอาตีน เอามือมาหมอบหลังตีนนะ ผ่อแยงแหวนว่ะ เหมือนกันนั่นแหละ อายุ อันนี้อายุอีลิงเนอะ ที่บอกนะ 10 ปีนั้นก็อังเหมือน ทำตั๋วเหมือนลิงนะ หลิ้นกับลูกกับหลาน ซ้ำเติมหลิ้นกับหลานนะ ผ่อไปนี่ใค่โหแล้วคนเฒ่านะ หลิ้นกับหลานกับเหลนนะ บอกนะ กุ๊กกิ๊กว่า กุ๊กกิ๊กว่า มันหลิ้น คือใค่โหอะเนาะ อันเตก็เอาหลานขี่หลังผ่องก้านี่ ปิ้นจ้างนี่ โต่งเต้ง โต่งเต้ง เอาหลานขี่หลังว่านี่ มันยังมีนะ ฮักลูกพอประมาณ ฮักหลานนี่ ปวดเหลือลูกกันเนอะ เนาะ สนุกสนานเลี้ยงหลานไปแถม 10 ปี อีก 10 ปี จะไปไหนนะ ก็อายุหมานี่คือ อายุหมาก็เฝ้าบ้าน เฝ้าบ้านอย่างกับหมาวะนะ อันนี้คือความจริงตี้หนีบ่ป๊นเนอะ ขอบคุณเนอะ อันนี้พี่น้องตังดอยน้อยพัฒนา หนองหานสันทรายส่งมา ขอบคุณเนอะ ขอบคุณหลายๆ แล้วก็ยังมีอยู่หลง อันนี้เป๋นเรื่องของความตัณหาเนอะ ความตัณหา มีอย่างใดพ่อง มีความตัณหานี่มีนะ ศรัทธาญาติโยมตังหลาย ตัณหาก็ต๋าหันน่ะเนาะ อันเป้านี่ว่าหลายเตื้อละ มันต้องว่าเตื้อ มันเป้านี่นะ ตัณหา นี่ มีนี่ละ ก็เป๋นคำนำคำธรรมทั้งนั้นนะ ศรัทธาญาติโยมตังหลายนะ อันนี้ก็ธรรมะสอนจิตสอนใจ๋ภาคตอนเช้านะ ตัณหา มันมีเหมือนกั๋นหมดอะ ศรัทธาญาติโยมตังหลาย ตัณหากิเลสนี่นะ มันมีนักก็มีน้อยนะ มันก็มีเหมือนกั๋นเนาะ กำว่าตัณหาหรือว่าความอยากนั่นนะ ปอจะกล่าวโดยสรุป ทุกคนน่ะ อยากจะหมดตุ๊กข์เหมือนกั๋นหมดอะ อยากจะหมดตุ๊กข์ อยากจะป๊นตุ๊กข์ บ่หื้อมีตุ๊กข์เกิดขึ้นในตนโต แต่คงเป๋นไปได้ยากนะ แต่คงเป๋นไปได้ยาก ตราบใดถ้าจิตใจ๋ของเฮานี่ยังมีกิเลสตัณหา มีตัณหาหรือว่ากิเลส ตุ๊กข์ก็ยังคงอยู่กับจิตใจ๋ของเฮาตราบนั้นเนอะ ถ้าต้องก๋านนะ ศรัทธาญาติโยม ถ้าต้องก๋านหมดตุ๊กข์เนี่ยนะ ก็มีวิธีเดียวเต้าอั้น คือต้องขจัดว่ะ ตัณหาหื้อหมดไปจากจิตใจ๋ ทุกข์จึงจะหมดไป เป๋นไปต๋ามเหตุผลตี้ว่า เปิ้นว่าอย่างอี้เนอะ ตัณหาหมด ตุ๊กข์ก็หมด ตัณหาลด ตุ๊กข์ก็ลด ถ้าตัณหาเฮาเพิ่ม ตุ๊กข์ก็เพิ่มขึ้นมาว่ะ เนาะ หลวงพ่อชาสิริภัทโทเปิ้นกล่าวไว้ว่า ตุ๊กข์มีเพราะยึด ตุ๊กข์ยืดเพราะอยาก ตุ๊กข์มากเพราะพลอย ตุ๊กข์น้อยเพราะหยุด ตุ๊กข์หลุดเพราะเฮาปล่อยวางไปแล้ว นี่ พระพุทธเจ้าเปิ้นได้ตรัสไว้ว่า ตัณหักขโย สัพพะทุกขัง ชินาติ แปลเป๋นไทยว่า ก๋านขจัดตัณหาหื้อหมดไป ย่อมชนะความตุ๊กข์ทุกอย่าง นี่ ตัณหาบ่ใจ้เหยื่อตี้ปราบได้ง่ายๆ เนอะ ความอันตัณหานะ บ่ใจ้ว่าจะปราบได้ง่ายๆ นะโลมเนอะ เพราะตัณหาถูกสั่งสมมานาน จ๋นมีอิทธิพลเหนือโตเฮา ดังพุทธภาษิตตี้ว่า นัตถิตัณหาสมานัตถี เนี่ย อันนี้เป๋นบาลี ถ้าว่าแปลเป๋นไทยเปิ้นว่า แม่น้ำเสมอด้วยตัณหาไม่มี ต้านเปรียบหื้อหันว่า แม่น้ำจะใหญ่หรือว่าจะยาวสักเต้าใดก็ต๋าม ก็สู้ตัณหายังบ่ได้ แม่น้ำนี่เฮาย่างได้นะ แม่น้ำเฮาย่างได้ คือว่ามันจะใหญ่ขนาดไหน เฮาสามารถข้ามไปโดยเฮอหรือว่าแปพ่อง ไปโดยเฮอหรือว่าแปได้ แต่ตัณหานั้นข้ามยากว่ะ เปิ้นว่านะ ทุก เครื่องทุนแรงหยังก็จ้วยบ่ได้ นอกเสียจากว่าเฮาฝึกจิตฝึกใจ๋หื้อเกิดมีสติสมถะ และก็ปัญญาวิปัสสนา ซึ่งหลายคนก็บ่อยากจะฝึกเหมือนกั๋นเนาะ มันได้อยากจะสมถกรรมฐาน วิปัสสนากรรมฐานนี่นะ เพราะฉะนั้นดังตี้ได้กล่าวมานี่แล้วว่า ถ้าฮักโตโก๋ตุ๊กข์ หมั่นฝึกจิตเต๊อะเนาะ หมั่นฝึกจิตเปื้อไว้บังคับสู้กับตัณหา แม้ตัณหาจะลดหมดลงไปพ่องก็ยังดีนะ มันบ่หมดก็ลดไปก็ยังดี เปรียบเหมือนกับก๋านตี้คนเฮาหิวข้าวอยากกิ๋นข้าว มักมีคนบอกว่าหื้อกิ๋นข้าวเมื่อหิวนะ อย่ากิ๋นข้าวเพราะความอยากนี่ มันกิ๋นบ่เลิก กิ๋นไปก็กิ๋นไปเรื่อยๆ นี่ จบลงไปศรัทธา ตัณหาก็คือความอยากศรัทธาเนาะ อันนี้อู้เถิงเรื่องตัณหา แต่ว่านี่ซุมฟังต้านพระครูไพศาลวัดทุ่งป่าเกร็ดอู้เรื่องความโกรธ ความโกรธโมโหโทโส หยังต่างๆ นี่ก่ะศรัทธาญาติโยมตังหลาย ก็ม่วนดีเนาะ เอา ก็จบลงไป เกร็ดเล็กเกร็ดน้อย อู้จ๋าปราศรัยกั๋นไปสไตล์ตุ๊ลุงยองนะ เอาหั้นหน่อย เอานี่หน่อยมาอู้มาจ๋ากั๋นไปนะ แล้วก็จะมีแถมเนาะ ศรัทธาญาติโยม เอาหยังมาแถมก็มีนิทานอยู่ เอาของแม่เพ็ญไว้ก่อนเนาะ เอาวัดไว้ก่อนเนาะ วัดจิตวัดใจ๋ คุณค่าของวัดนี่ เปิ้นเป๋นคำกลอนนะ วัดคือบุญสถานสำราญจิต วัดคือแหล่งรวมมิตรคิดสร้างสรรค์ วัดคือต้นแบบอย่างทางชีวัน วัดคือแดนสวรรค์อนันตคุณ แน่ วัดคือศูนย์รวมใจไทยทั้งชาติ วัดคือแดนนักปราชญ์ประกาศหนุน วัดคือแดนเมตตาเนื้อนาบุญ วัดคือแดนอดุลจำรูญธรรมนะ วัดคือรากฐานกำศึกษา วัดคือสรรพวิชาพาอิ่มหนำ ดู วัดคือศิลปะวรรณกรรม วัดคือศูนย์รวมธรรมค้ำโลกา วัดจึงคุณค่าสุดทันจะบรรยาย เนี่ย วัดคือมีคุณค่าสุดทันจะบรรยาย จบ 13 วัด เอามาแทรกเข้าไปโยมเนาะ นี่ก็เรื่องวัดเรื่องวานะ วัดวาอารามนี่ ศรัทธาญาติโยมจะไปละเน่อนะ ไปเยี่ยมวัด เยี่ยมวัดเยี่ยมวา ผ่อวัดผ่อวาเนาะ วัดก็คือศูนย์รวมจิตใจ๋นะ แหล่งของหมู่เฮาตังหลาย ตึงหมด เฮาตานโต๊ะตานตั่งม้านั่ง บ่ใจ้ของตุ๊เจ้า ตุ๊เจ้าเพียงแต่เฝ้าอะ เฝ้าถ้วยเฝ้าจ๊อนหื้อเขานี่ เฝ้าถ้วยเฝ้าจ๊อนเขานี่ ตานก็บ่ใจ้ตานหื้อตุ๊นี่ ตานหื้อวัดปู้นน่ะเนี่ย บำรุงไว้พ่องก่ะเนาะ วัดนี่เป๋นศูนย์รวมจิตใจ๋ ศรัทธา อาหารก็เหมือนกั๋นนะ อาหารกายนะ รักษากาย อาหารกายก็คือข้าวป๋าอาหารวันสามคาบ แต่อาหารใจ๋ก็คือน้ำธรรมกำสอนเน่อลูกเน่อ น้ำธรรมกำสอน ฟังแล้วบ่เบื่อบ่กายนะ อย่างเฮาฟังตุ๊ลุงทองนั่นน่ะ มันม่วนนะ มีสาระ มีประโยชน์นะเนาะ เอาความผูกพันนำกำเลย ศรัทธา เฮามีวาสนาต่อกั๋นเน่อ ตึงมื้อตึงวันนี่นะ ความผูกพันบ่ใจ้ว่าสร้างขึ้นมาโดยเวลาบ่ได้นะ แต่สร้างขึ้นมาโดยความฮู้สึกตี้ดีๆ ต่อกั๋น ซึ่งกั๋นและกั๋นมาเนาะ ทุกจีวิตล้วนมีจุดยืนของตนเอง มีภาระหน้าตี้แตกต่างกั๋นไปเนาะ แต่ทุกคนมีเหมือนกั๋น มีเหมือนกั๋นก็คือ คุณค่าของความเป๋นคนเนี่ย กว่าจะได้มาเป๋นเปิ้นกั๋นเนี่ยนะ ใจ๊เวลากว่าครึ่งชีวิตว่ะ ศรัทธา เนี่ย แล้วยังต้องมีวาสนาต่อกั๋นนะ คนเฮาถ้ามีวาสนาต่อกั๋นนะ เฮาจะทำบุญตวยกั๋นเนี่ยเนาะ อย่างว่าเปิ้นจะตานหั้นตานนี่ เฮาไปกิ๋นไปตาน อันนี้หมายความว่ามีวาสนาต่อกั๋นนะ ปอกบุญ เฮาจะไปตานหั้น ไป บ่ได้ไปเนี่ย เดี๋ยวจะฮอมตานไปนะ อันนี้ก็คือวาสนาต่อกั๋นนะ กั๋นว่าจะไปตานหั้น บิดหลังต๋าม อันนี้มีวาสนาต่อกั๋นเนาะ มีวาสนาต่อกั๋นก่อนนะ ถ้าว่าได้อยู่เป๋นสุมา ผู้ผัวตั๋วเมียก็เป๋นวาสนาต่อกั๋นก่อนนะ อดีตจาติปางก่อน ได้ทำบุญต่อกั๋นมาละ แล้วก็บ่มีใผทำถูกใจ๋ไปทุกๆ อย่างนะ ศรัทธา บางครั้งก็จะอาจพลาดพลั้งหลงเหลอไป พ่องก็มันพลาดพลั้งเผลอไปก็จะไปถือสากั๋น จงฮักกั๋นในข้อตี้ดีๆ ต่อกั๋น แล้วก็จงอภัยกั๋นในข้อตี้เสียของกั๋นและกั๋นไป มันแล้วไปแล้ว จะมาเต๊อะอี้นะ ถ้ากึ๊ดลบคงจะจบแต่ยังบ่เริ่มแล้ว เนี่ย ถ้ากึ๊ดหาญลอ คงจะบ่มีอะหยัง บ่เพิ่มหยังได้นะ การกึ๊ดหาญเนี่ย ถ้ากึ๊ดคูณก็บางทีก็หนักล้ำไป กึ๊ดบวกเต๊อะเนาะ กึ๊ดบวกด้วยใจ๋ ถ้ากึ๊ดบวกด้วยใจ๋ จีวิตก็สุขได้ทุกวัน จะไปเจอในสิ่งตี้เฮายังบ่หัน น้ำใสๆ เนี่ย บ่ใจ้ว่าบ่มีปิ๊ดนะ คนสนิทบ่ใจ้ว่าบ่หักหลังเฮานะ เมื่อเฮาใจ๋เย็น หันอะหยังก็สวยงาม เมื่อเฮาใจ๋งาม ทำอะหยังก็ล้ำเลิศ เมื่อว่าใจ๋เฮาสูง กึ๊ดอะหยังก็ประเสริฐ เมื่อใจ๋ดี อะหยังก็เกิดขึ้นสบายๆ นะ คนเฮานี่ได้มาปะกั๋นเจอกั๋น ถือว่าคือเป๋นวาสนานะ บ่ใจ้ว่าความบังเอิญเนาะ เฮาสร้างบุญตวยกั๋นมาจาติแล้วปางหลังแล้วนะ โปรดดูแลหื้อกั๋นดีๆ เพราะบางทีวาสนาก็อยู่กับเฮาไปบ่ได้เมินนานนัก จบ ศรัทธา ข้อดีๆ เนาะ ศรัทธา ข้อคิดดีๆ โอ้ ตวย เวลาล้ำมาแล้ว กำเดียวจะเล่านิทานก่อนนะ หนูฝอยตังอื่นได้ นิทานนี่เป๋นตั๋วหลักเหมือนกั๋นเน่อ ศรัทธาเน่อ นิทานเรื่องนี้แต่ว่าจะเล่าแตนสักกำ ติตติระชาดก ติตติระชาดก แปลว่ากรรมตามทัน นี่ กรรมตามทันนี่เป๋นจาใด ลองฟังผ่อเน่อ ณ เขาคิชฌกูฏนะ เขาคิชฌกูฏ เขาหยังก็ เขาหยังตี้อาจ๋ารย์เปิ้นว่า เป๋นว่าเขาแห่งพญาแห้งไปอาศัยกั๋น เขาคิชฌกูฏนี่ก็หาได้ พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้เปื้อปรารภว่าพระเทวทัตนี่พยายามฆ่าปลงพระชนม์พระองค์มาหลายหลายจาติแล้ว ความว่าในอดีตจาติพระตถาคตของเฮานี่เสวยพระชาติเป๋นนกกะตา นกกะตาฮู้จักก่อหลวง นกกะตาตี้เปิ้นเพาะพันธุ์เนี่ย เปิ้นเลี้ยงเป๋นฟาร์ม เป๋นฟาร์มไข่นกกะตา เปิ้นเอาไข่น้อยๆ มันมานะ เปิ้นมาแป๋งขนมบัวลอยก้าหยังอะ เอาใส่กระเพาะป๋าก้าอะได้ เปิ้นเสวยพระชาติเป๋นนกกระทา อาศัยอยู่ใก้ๆ กับศาลาของอาจ๋ารย์ทิศาปาโมกข์นะ ผู้นึ่งในป่าเน่อ แล้วก็ตี้ชายเมืองปาราณสีอะนะ แจ่งเมืองปายเมืองไปหน่อย อยู่ชานเมืองของปาราณสี ทำหื้อจ๋ำกำสอนของอาจ๋ารย์ เวลาสั่งสอนมาณพ มาณพแปลว่าชายหนุ่มนะ เปิ้นมาฝึกกั๋นเข้าโฮงเฮียนกั๋นหั้น แล้วก็ทิศาปาโมกข์เปิ้นก็สอนมาณพตังหลาย แล้วก็นกกระทานั่นก็อยู่ใก้ๆ ก็จ๋ำกำสอนได้ดีอย่างขึ้นใจ๋วะนะ เมื่อว่าอาจ๋ารย์ทิศาปาโมกข์สิ้นจีวิตลงนะ นกกระทาผู้เป๋นตถาคตจึงได้เป๋นอันผู้ตี้คอยกล่าวสั่งสอนวะ เอากำสั่งสอนของมันมาสอนมาณพตังหลาย มาณพตังหลายก็เคารพนับถือนะ ในนกกระทานะ คือเปิ้นเป๋นหน่อพุทธังกูร เสวยพระชาติเป๋นนกกระทา ในศาลาหั้นแห่งนั้น แตนก็คือเป๋นอาจ๋ารย์แตนน่ะ อาจ๋ารย์แตนทิศาปาโมกข์นะ นกกระทาเฮาเนี่ย มานพตังหลายนี่ก็จึงได้สร้างกรงทองไว้ก่อเน่อ ใส่ไว้นะ สร้างกรงทองไว้อยู่ใน คอยดูแลเป๋นอย่างดี ป้อนข้าวป้อนน้ำ พญานกอันกระทาเป๋นอย่างดีเน่อ ผลัดเวรเปลี่ยนกั๋น ผลัดเวรเปลี่ยนกั๋นมา ผ่อคอยดูแลใจ๋ใส่นกกระทาเป๋นอย่างดี ในกาลต่อมาเมืองปาราณสีเนี่ยเปิ้นมีงานสมโภชเฉลิมฉลองว่ามีอี่เก มีมวย มีหยังเนาะ สมัยนั้นน่ะมีหยังหัว ปรากฏว่ามานพตังหลายเนี่ย ตึงหมดน่ะ โอ้ ใค่ไปแอ่วงานว่ะ เลยไปแอ่วงานเนี่ยว่ะ ไปแอ่วในเมืองปู๊น ไปแอ่วงานว่ะ งานเปิ้นมี 7 วัน 7 คืนก็ว่าโด ในกาลนั้นเนาะ ก็ละกรงทองพร้อมกับพญานกกระทาไว้ตี้กรงทองตี้ศาลาหั้นเนาะ ในกาลต่อมาดาบสใจ๋หยาบว่ะ ดาบสนี่ก็คือเป๋นฤๅษีดาบส ฤๅษีจีไพร่ก่ะ ผู้นึ่งเน่อ ผ่านมา แล้วก็มาหันนกกระทามาอยู่ในกรงทอง โอ้ ปรากฏว่าดาบสใจ๋หยาบนี่ จับนกกระทาปิ้งเป๋นอาหารว่า กิ๋นได้ว่า นั่น โอ้ ไปฆ่านกเปิ้นแห แล้วก็เอาไปปิ้งกิ๋น กิ๋นแล้วก็บ่ไปไหน พักผ่อนนอนหลับอยู่หั้นน่ะ สบายว่ะ นอนอยู่ตี้ศาลาแห่งนั้นว่ะ แต่แล้วในเวลานั้นเดียวกั๋นนะ ราชสีห์ แล้วก็เสือโคร่ง เสือเหลือง ซึ่งเป๋นสหายของนกกระทานะ มาแอ่วหาก่ะ มาแอ่วหานกกระทา หันกะกรงเป่า หันกะกรงเป่า ตังสองนั้นก็บ่เจอนกกระทาแล้วนะ เพราะว่าต๋ายเป๋นอาหารไปแล้วนี่ ฤๅษีใจ๋หยาบจับกิ๋น ปิ้งไปแล้ว หอมซอดๆ ว่ะ แล้วก็ผู้เป๋นสหายเนาะ ผู้เป๋นสหายอันของนกกระทาน่ะ แล้วก็มาเดินทางมาตี้ศาลาเนาะ คือว่าราชสีห์ เสือโคร่ง เสือเหลืองมาแอ่วหาเนี่ย ก็มาตี้ศาลาแห่งนั้น คันว่าหันกะซาก หันกะขนนกกระทา และตี้ข้างตั๋วพระฤๅษีน่ะ โอ้ ขนเฮฟื้นเนี่ย อันนี้มันสหายเฮาโน่นน่ะ มันต๋ายไปแล้วเลยน่ะ เหลือกะขนน่ะเนี่ย ก็ฮู้ได้ทันทีว่าฤๅษีตั๋วนี้นี่เป๋นอันฤๅษีใจ๋หยาบ มีใจ๋หยาบจ๊า นี่ ตี้มันจับนกกระทานี่เป๋นอาหาร ต๋ายไปเสียแล้วนะ จึงจ้วยกั๋นน่ะ สังหารพระฤๅษีจ๋นสิ้นใจ๋ต๋าย จบ เนี่ย แปลว่า ทุกข์แก่ท่าน ทุกข์แก่โทษ ทุกข์แก่โหโน ไอ้กะ ไม่ใช่กะ บาลีว่าหื้อก่อ ให้ทุกข์แก่ท่านทุกข์นั้นถึงตัว ทุกข์แก่ท่าน ทุกข์แก่โทษ ทุกข์แก่โหโน แปลว่า ให้ทุกข์แก่ท่านทุกข์นั้นถึง สุมาเลยเนี่ย ในกาลต่อมาพระฤๅษีใจ๋หยาบนั้นก็คือพระเทวทัตในกาลบัดนี้แหละ อาจารย์ทิศาปาโมกข์นั้นก็คือพระกัสสปะนะ เสือโคร่ง เสือเหลือง เสือโคร่งนั้นก็คือพระโมคคัลลานะ ราชสีห์นั้นก็คือสารีบุตรนะ ในกาลบัดนี้แหละ ส่วนนกกระทานั้นก็คือองค์ตถาคต ข้อคิดเรื่องนี้เปิ้นบอกว่า ผู้ที่คิดร้ายผู้อื่นย่อมถูกผู้อื่นคิดร้ายต่อตนเช่นเดียวกัน จบ ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นนิทานธรรมเน่อ พูกยังมีมันอยู่ พูกนี้ วันนี้กรรมตามทัน พูกนี้กรรมตอบสนอง มันมีกรรมนะแต๊ คนเฮาเกิดมาใจ๊กรรมเน่อลุงเน่อ นะ กัมมุนา วัตตติ โลโก สัตว์โลกตังหลายก็ย่อมเป๋นไปต๋ามกรรม กรรมใผกรรมมันนะ ตอนนี้ไปตุ๊ลุงจะได้ขอประกาศรายอันนี้ก่อนเน่อ ศรัทธาเน่อ ประกาศหยังตุ๊ ประกาศอัน ข่าวสารงานบุญครูบาอาจ๋ารย์กั๋นเน่อ ก็จะไปลืมเน่อ ศรัทธาญาติโยม วันนี้ก็วันห้างวันดาแล้ว วัดพระธาตุดอยน้อย เอาของเจ้ามาหื้อก่อนเนาะ จิ้มน้ำโหก่อน วันนี้วัดพระธาตุดอยน้อยนี่เปิ้นก็ห้างดา คนเฒ่าก็จะมาแป๋ง มาจัดดากั๋นเนาะ จะตานเฮอนะ เฮอสำเปานะ เฮอสี่ลำ ศรัทธาญาติโยม ซื้อจากเมืองพิจิตรนะ เมืองชาละวัน มาสองลำ ลำเต้าใดตุ๊ ว่า 40,000 ว่ะ หลวงพ่อก็ซุ่มฟังเหมือนกั๋นนะ ไปใจ๊ 40,000 ยังไงตุ๊ลุง 50,000 แต่มีคุณวิทูร กันทะเป็ง ตังปี้หนานเอ เปิ้นก็เป๋นเจ้าภาพลำนึ่งเนาะ จากตาไม้ 50,000 แล้วก็แหม 50,000 แหมลำนึ่งก็ เอาเงินวัดใส่ ซื้อมา 20,000 เปิ้นเอามาส่งเถิงตี้ แล้วหลวงพ่อก็เปิ้นตานไม้สักพ่องหยังพ่องกะนะ มาเต๋าไม้สักจ้างฝีมือเอก มาแป๋งก๊อปปี้แหมสองลำเป๋นสี่ลำอะ เนี่ย จะตานเฮ่อเน่อวันนี้นะ ศรัทธาเฮ่อซำเปา ส่วนคนเฒ่าก็จะเอาอันก๋วยกำหยังกะใส่บุญเฮ่อซำเปาเนี่ย ตานใส่ตานแตน ตานเฮ่อซำเปา เอาเฮ่อซำเปาเนี่ยนะ เปิ้นว่าเป๋นซำเปาลำประเสริฐ นำเอาจิตวิญญาณเขาเจ้าตังหลายไปเกิดในจั๊นฟ้าเมืองสวรรค์เนี่ยก็ว่าไปละนะ แล้วก็เฮ่อนี่ก็จะใจ๊ปู๊นเดือนยี่เป็งปู๊นเน่อ เดือนยี่เป็งเปิ้นจะแข่งเฮ่อ ระหว่างสองสัมพันธ์สายฝั่งปิงนะ สายฝั่งปิงของเฮาเนี่ย ระหว่างตำบลน้ำดิบและตำบลดอยหล่อ ตำบลดอยหล่อนี่ก็ตางนายก อบต. ว่าที่ร้อยตรีสุรพงษ์ กาบวังนะ นายกองค์การบริหารส่วนตำบลดอยหล่อ ประสานงานกับตึงปู๊น ตำบลน้ำดิบก็ต้านนายกมงคล หมื่นอภัย นายกองค์การบริหารส่วนตำบลน้ำดิบนะ เปิ้นจะเอาสองนะ แล้วก็หลายๆ หมู่บ้านตวยเอามานะ เอามาแข่งเฮ่อ เจ็ดฝีพายนะ บึดจ้ำบึดนะ แล้วก็เปิ้นจะแข่งเฮ่อกั๋น เดี๋ยวจะมีงานตวย อันนี้ อบต. เปิ้นจัดเนาะ ศรัทธา ตี๋นอันตี้ฝายดอยน้อยเนี่ย ลุ่มดอยเนี่ยนะ มีแข่งวาวตวยนะ ปี๋นี้ถ้าว่าเหตุการณ์เปลี่ยนแปลงเนี่ย ม่วนแน่นอนอะนะ อันนี้ก็พูกจะตานสังเน่อ ศรัทธานะ ก็ประมาณ 10 โมง 9 โมง 10 โมงเนี่ยนะ ขอบคุณคุณแม่กันดาว่าเปิ้นจะเอาโฮงตานมาก็มาได้นะแม่เนาะ มาได้ วันพูกนี้ก็จะตาน โหวัดมี 33 โหวัดเนาะ ศรัทธา ก็มากิ๋นมาตานตวยกั๋นก็ได้เน่อ ศรัทธาเน่อ วันพูกนี้ก็ตุ๊ลุงออกรายก๋านอยู่เจ้านะ พูกวันศีลตวย แล้วก็วันตี้ 12 เน่อ 12 ตุลาก็ตี้เหล่ามณฑานะ สำนักสงฆ์เหล่ามณฑานี่เปิ้นก็จะมีก๋านทำบุญตอดกฐินตวย วางศิลาฤกษ์ศาลาก๋านเปรียญตวยเน่อ งานบุญใหญ่ ตุ๊ลุงเปิดแผ่นสปอตไปแล้วนะ เปิดแผ่นสปอตไปแล้วก็มากิ๋นมาตานตวยกั๋นเน่อ วัดเหล่ามณฑา ปี้เหล่าเป่านี่นะ ต้านอาจ๋ารย์วันใหม่เขา ปอลงทรงเขา ต้านพระครูกัลยาณปราโมทย์ ก็เปิ้นจะจัดงานกั๋นนะ ศรัทธา แล้วก็วันตี้ 13 จากหั้นก็ 13 ตุลาก็ตี้วัดทุ่งเศรษฐีสันตอเน่อ เวียงป่าเป้า บุญกฐิน แล้วก็ตานศาลาก๋านเปรียญตวย ก็ศาลาก็หลังใหญ่เน่อ ศรัทธาเน่อ ก็ไปกิ๋นไปตานตวยกั๋นตี้ปู๊น วัดสันตอทุ่งเศรษฐี จากหั้นมาก็วันตี้ 14 ตุลาก็งานบุญกฐินตี้วัดสันกาวาน ตำบลแม่ก๊า เปิ้นจะมีก๋านวางศิลาฤกษ์สร้างพระธาตุเจดีย์ตวยเน่อ วัดสันกาวานก็วันตี้ 14 ตุลาเน่อ วันตี้ 15 ตุลาก็งานบุญกฐินตี้วัดสันตึง ตำบลข่วงเปาจอมตองเน่อ วางศิลาฤกษ์ตวย สร้างพระธาตุเจดีย์ตวยนะ และ 16 ก็ตุลา งานบุญกฐินแล้วก็สร้างศาลา วางศิลาฤกษ์สร้างศาลาตี้วัดสบแจ๋ม สบแจ๋มฝั่งซ้าย ตำบลบ้านแปะเนาะ 7 พฤศจิกาก็งานบุญกฐินวางศิลาฤกษ์เจดีย์นะ ตี้วัดบ้านโป่ง ตำบลหางดง อำเภอฮอดเน่อ เวลาบ่ายทั้งหมดอะนะ เวลาบ่ายโมงบ่ายสองนะ ภาคตอนบ่าย อันนี้ก็ตระกูลกิ่วแก้ว คุณเชิดพงษ์ คุณแม่จันทร์ฟอง กิ่วแก้วตวย วันตี้ 24 กันยาปู๊นนี้ก็จะมีก๋านทำบุญถวายสังฆทานประจ๋ำปี๋เดือน 12 ตี้วัดปากทางเจริญเน่อ เปิ้นตานพัดลมตวยนะ แล้วก็งานต่อไป วัดพระบาทอุดมนี่ดูเหมือนจะเป๋นวันตี้ 4 นะ แฮม 9 ค่ำกั๋นเนาะ ออก 9 ค่ำ ออก 9 ค่ำนะ ว่าสลากเน่อ สลากละ อันปู๊นนา สลากเมืองฝางเนี่ย เปิ้นเหลือป้อยโหลงตะเฮากั๋นนะ โหลงนะ เปิ้นฮอมโคกั๋นนะ ปุดโต้ เปิ้นฮอมโคกั๋นนะ วัดพระบาทอุดมน้ำบ่อซาววา อาทิตย์ตี้ 4 กันยาเน่อนะ แล้วก็สลากย้อมละปูนไปลืมเน่อ ปี้น้องศรัทธาจาวยอง สลากย้อมปี้น้องชาวยอง หนึ่งเดียวในโลกนะ ตี้วัดหลวงละปูนเน่อ พระธาตุหริภุญชัย 10 กันยา เดือน 12 ปิง ช่วงตอนบ่ายเน่อ ศรัทธา ไปผ่อเต๊อะ ปุดโต้อลังก๋าน ไม้ซางไม้สิสุดเก๊าสุดป๋ายนะ ก๋านพาน้อยได้เนี่ย ต้องเอารถปิกอัพมาใส่ งานสลากพระพุทธบาทตากผ้า พระอารามหลวงก็ 22 กันยาเน่อ แรม 12 ค่ำ เดือน 12 ใผจะตานสำหรับกับข้าวนี่ก็ขันละ 50 บาทเน่อ ถ้าจะไปปู๋จาชุดก๋วยสลากนั้นก็ชุดละ 300 บาท ไปปู๋จาได้ตี้วัดพระพุทธบาทตากผ้า ในเมตตาบารมีธรรมพระเดชพระคุณต้านเจ้าคุณพระพุทธบาทพิทักษ์ เจ้าคณะอำเภอป่าซาง เจ้าวัดวัดพระธาตุ วัดพระพุทธบาทตากผ้า พระอารามหลวง วันตี้ 10 กันยาเหมือนกั๋นเน่อ ก็งานเดือน 12 ปิงสลากภัตตาหารตี้วัดดงป่าหวาย อรัญญวาสเน่อ ดงป่าหวาย 10 กันยาเหมือนกั๋นเน่อ ในตำบลเดียวกั๋นนี่แหละ 10 กันยาเหมือนกั๋นเน่อ 12 ปิงก็สลากภัตตาหารตี้วัดหนองเหงเน่อ ตำบลสันติสุข อำเภอดอยหล่อเฮาเนี่ยนะ ตอนเจ๊าก็ไปกิ๋นสลากกั๋นตี้วัดหนองเหง ในเมตตาธรรมอาจ๋ารย์พระครูวรธรรมนาถ ก็เจิญไปกิ๋นไปตานกั๋นเน่อ ช่วงตอนบ่ายก็ไปฟังธรรมสัญจรฮะ บวรร่วมใจ ตี้วัดโป่งจ้อนะ ตำบลสันติสุขนะ เปิ้นจัดระดับตำบลเน่อ ท่านพระครูปลัดสมบูรณ์ คุณสัมปันโนนะ เจ้าอาวาส แล้ววันตี้ 15 ญาติโยมตังหลาย 15 กันยานี่ก็เปิ้นจะมีก๋านถวายตานกุฏิสองหลังกั๋นนะ แล้วก็ห้องน้ำตวย ตี้สำนักสงฆ์เหล่ามณฑา ตำบลดอยหล่อนะ วันตี้ 15 เน่อ กันยายนนะ เวลาก็ประมาณ 9 โมง 30 เป๋นต้นไปนะฮะ ท่านพระธนัทธนา วรญาโณนะ หรือว่าตุ๊ปี้วันใหม่ ก็ไปกิ๋นไปตานตวยกั๋นเน่อ ตุ๊ลุงก็จะได้ไป 3 ตุลา อันนี้เดี๋ยวก่อน เอากฐินก่อนเนาะ อันนี้ก็งานฉลองอายุวัฒนมงคลในเมตตาบารมีธรรม พระเดชพระคุณหลวงป้อต้านพระครูอินทญาณรังสี ครบอายุ 84 ปีเน่อ วันตี้ 8 กันยา 8 กันยานะ ใก้มาละเน่อ ตี้วัดพุทธนิมิต จอมตองนี่นะ ซึ่งก็เปิ้นตอนเจ๊าก็มีก๋านทำบุญตักบาตรอี้กั๋นเนาะ แล้วก็ 9 โมงก็สืบชะตา เป๋นขวัญและก๋ำลังใจ๋หื้อกับหลวงป้อครูบาบุญมาตวยเนาะ ฉะนั้นก็เจิญเน่อ ลูกศิษย์ลูกหาศรัทธาอันเตว่าศิษย์โยมเจ้าจุ๊ต๋นจุ๊องค์ก็ไปร่วมบุญกุศลตวยกั๋นเน่อกับหลวงป้อ หลวงป้อนี่เปิ้นก็แข็งแรงนะ เปิ้นชอบไปชอบกิ๋นชอบตานนะฮะ ในเมตตาธรรมหลวงป้อต้านพระครูอินทญาณรังสี ในวันตี้ 8 เน่อ จะไปฮับโฮงตาน จะไปฮับสังก็เจิญได้ 18 กันยา ธรรมสัญจรนะฮะ บวรรวมใจ เวลาบ่ายโมงเน่อ ตี้สำนักสงฆ์ฮอมบุญป่าไม้แดง ดอยสะเก็ดเน่อ หลวงพ่อมานิต ถาวโร ฝากประกาศมา 18 กันยาเน่อ ศรัทธาเน่อ ตี้ธรรมสัญจรนะ เจิญโลมไปฟังเตสน์ฟังธรรมกั๋น ธรรมสัญจรบวรรวมใจ หมู่บ้านรักษาศีล 5 เวลา 13.00 น. ที่สำนักสงฆ์ฮอมบุญป่าไม้แดง ดอยสะเก็ด หลวงพ่อมานิตฝากประกาศมานะฮะ แล้วก็พระครูปลัดณัฐพงษ์ ทิตวุฒศิรินี่ เปิ้นเป๋นตุ๊หลวง วัดดอนจั่น เปิ้นจะทำบุญฉลองอายุเหมือนกั๋นเน่อ โดยวัยของเปิ้น 34 ปี๋ พรรษา 14 เน่อ วันเกิดของเปิ้น Happy Birthday 6 ตุลาเน่อ 6 ตุลาก็ใก้มาแล้วนะ ศรัทธาญาติโยมตังหลายนะ ตี้วัดดอนจั่นเน่อ แล้วก็ 5 พฤศจิกาก็เจิญโลมทำบุญตานกฐิน ตอดกฐินนะฮะ เปลี่ยนหลังคาอาคารเรียน ตี้วัดทุ่งโป่ง อำเภอเมืองปานเนี่ย ท่านอาจารย์ท่านพระมหาสมชาติ ชาตปัญโญ 5 พฤศจิกานะฮะ ตี้วัดทุ่งโป่ง วัดบ้านเกิดของอาจารย์มหาสมชาติ ชาตปัญโญเนาะ เปิ้นจะเปลี่ยนหลังคาเนี่ย กระเบื้องแผ่นละ 50 บาทเน่อ ศรัทธาเน่อ ตุ๊ลุงกั๋นไปก็จะไปฮอมตวย วันตี้ 5 พฤศจิกา หนองเหงว่าไป 24 ตุลาก็งานบุญกฐินตี้วัดพระธาตุดอย อันนี้กฐินดอยหล่อเน่อ วัดพระธาตุดอยหล่อเนี่ย 24 ตุลานะฮะ วัดพระธาตุดอยหล่อก็ 24 ตุลาเน่อ ก็ขอเจิญไปร่วมทำบุญกิ๋นตานกั๋นนะ พระอาจารย์จิต อนาลโยนะ แล้วก็งานต่อไปในวันตี้ 6 พฤศจิกา ก็งานบุญตอดบุญกฐินนะฮะ ตี้วัดดอยแดน ดอยแดนตองฝายนะ ตำบลเหล่ายาวนะ ท่านพระอธิการสุทัศน์ ธนัญชโย แล้วก็ตังป้อหลวงเขานะ ป้อหลวง ตังงานคณะศรัทธาเนาะ ป้อหลวงศรีวัง บางคมเนตรเขาก็ ประธานกฐินปี๋นี้คุณอาภาพันธ์ แก้วอิ่มนะ แล้วก็พร้อมคณะเฮาหลายเนาะ 6 พฤศจิกาเนาะ ตี้วัดดอยแดนนะฮะ นะ ตำบลเหล่ายาว อำเภอบ้านโฮ่ง แล้วก็ 6 พฤศจิกาเหมือนกัน งานบุญกฐินที่วัดพุทธศรีคีรี ตำบลบ้านแปะ อำเภอจอมทอง อาจารย์วรรณชัย ชยานันโทเนอะ เปิ้นจะมีการตอดในวันที่ 6 เหมือนกันเนอะ นะ ก็เปิ้นสร้างพระธาตุเจดีย์เกือบจะแล้วละ เดี๋ยวนี้ ปีนี้ก็เฮียเล็กนะ ขึ้นไปเป็นประธานกฐินด้วยนะฮะ ที่วัดพุทธศรีคีรี ทุกวันที่ 23 นะ ที่วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง จังหวัดเชียงใหม่ เปิ้นก็จะมีการทำบุญทักษิณานุปทาน อุทิศถวายแด่พระครูบาเจ้าอินตา กตปุญโญ หลวงปู่พระครูพิพิธปุญญาภิรักษ์เนอะ เวลาก็ตอนเมื่อค่ำยามคืน ก็ไปฟังสวดอภิธรรม พระอภิธรรม ฟังน้ำฟังธรรมกันทุกวันที่ 23 23 นะ แล้วก็ในเมตตาธรรมอาจารย์ท่านหลวงพ่อพระครูโชติสุวรรณสอนนะ งานต่อไป อันนี้งานบุญปอยหลวงนะ ฉลองสมโภช 23 24 พฤศจิกาเนอะ 65 ตางวัดหัวห้วย ตำบลหนองยวง เปิ้นจะมีการตอดกฐินด้วย แล้วก็ถวายตานวิหารด้วยนะ วิหารใหม่ของเปิ้นสร้างมาเป็น 10 ปีนะ งามแหละ เหมาะ พระอธิการประภัส ท่านพระอธิการตุปีพัทยานะ ประภัสโล ช่วงวันที่ 23 นะ ก็เปิ้นจะมีการบวงสรวงเทพาอารักษ์ 16 จั้นฟ้า 15 จั้นดิน แล้วก็เมื่อค่ำยามคืนก็ไปฟังเทศน์สมโภชนะ เปิ้นสวดมนต์ตันด้วย สวดมนต์ตันก็พุทธาภิเษก แล้วก็เมื่อคืนก็ฟังเทศน์สามผูก พุทธาภิเษก ธรรมจักร ปฐมสมโภชกาอี้นะ แล้วก็สวดเบิกด้วย กวนข้าวติ๊บด้วย โอ้ งานบุญใหญ่เนอะ 24 ก็ถวายตานนะ ไขตาพระเจ้านะ สวดธรรมจักร แล้วก็ตานวิหารกันต่อไปนะ 6 พฤศจิกาก็ที่วัดสันเมืองเนอะ เปิ้นก็จะมีตอดกฐิน 6 พฤศจิกา วัดอาจารย์เน้นหลักปัญโยนันท์ หรือว่าท่านพระครูนันทบุญญาเขต ตุปีสลีบุญเติมนะ แล้วก็ตังปอกำนันวิวัฒน์ ปัญโยยอดเขา ปรามติบ ก็ไปกินไปตานด้วยกันนะฮะ เอางานต่อไป 7 พฤศจิกานะ 7 พฤศจิกาก็เจิญโลมทำบุญเททองหล่อ งานบุญใหญ่เนอะ เททองหล่อพระพุทธรูปเจ้าปฏิมากร ที่วัดเหล่าป่าตาลเนอะ อำเภอแม่แจ่ม โดยเมตตาบารมีธรรม อาจารย์พระครูประหลัดบดินทร์ ศรีลสังวโร อาจารย์เบิ้มนะ วันที่ 6 กฐิน วันที่ 7 หล่อพระเนอะ ก็ไปปะกัน ตุลุงก็จะไป แล้วก็ 16 พฤศจิกา ประกาศข้างบนอ่ะ 16 พฤศจิกา ทอดกฐินที่วัดพระธาตุดอยน้อยนะ วัดพระธาตุดอยน้อยก็ตกวันที่ 16 พฤศจิกาเนอะ งานบุญกฐิน แล้วก็วันที่ 11 ก็ตักบาตรเทโวโรหณะนะ เจิญพี่น้องศรัทธามารวมตักบาตรข้าวสารอาหารแห้งกันเนอะ ตุ๊เจ้าเปิ้นจะเอา 100 ปลายกันนะ แต่มันจะมาตะหืมฮู้นะ ก็ตึงพระตึงเณรนะ แล้วเฮาก็เอามาตื้อเต้าใดนะ เต้าใดก็ได้ มันเป็นสัง ตักบาตรเทโวโรหณะ ณ ที่เชิงบันไดนาควัดพระธาตุดอยน้อย ตั้งแต่เวลา 6 โมงเป็นต้นไปเนอะ วันที่ 11 กันยานะฮะ ออกพรรษาแล้ว 1 วันเนาะ แล้วก็อันนี้ธรรมสัญจรระดับอำเภอเนอะ ก็จัดที่วัดพระธาตุดอยน้อยเหมือนกัน 3 ตุลานะ วันจันทร์ที่ 3 ตุลา 65 ก็มีเป็นวันศีลโตยนะ คือพลังบวรธรรมสัญจรระดับอำเภอ จะมาที่นี่หมดนะ ณ ที่วัดพระธาตุดอยน้อย ก็คือ อันนี้เป็นของกลางเนอะ ถึงอำเภอนะ ไม่ใช่ว่าทำบุญแล้วเอาไว้ เอาหื้อวัดพระธาตุดอยน้อย ไม่ใช่นะ อาศัยสถานที่มันได้เนอะ ศรัทธาเนอะ อันนี้เป็นที่นิธิสงฆ์นะ ของอันคณะสงฆ์นะ หลวงพ่อเป็นเจ้าภาพ คือว่าเป็นสถานที่ เป็นเจ้าที่นะ ศรัทธา จากนั้นก็ระดับอำเภอเปิ้นมาลงที่วัดพระธาตุดอยน้อยนะ ถือว่าเป็นสถานที่ศักดิ์สิทธิ์พระแม่เจ้าจามเทวี ซึ่งก็จะมีการแจกรางวัลคืนกำไรให้แก่ท่านผู้ฟัง เดี๋ยวนี้ตุ๊ปีแอร์ก็เอารถถีบมาตานแล้ว แล้วก็แฟบแต้มหกถังอ่ะดู ถังเนี่ยปีหนึ่งมันเสียงนะลงเนอะ มันมอกถังกระป๋องสีเนี่ย ท่านพระอธิการจิตอนาลโยนะ ครูบาอาจารย์ตันใดก็ขอเมตตาเนอะ ของหมู่เฮาตือโมนนะ ตุลุงก็จะเสาะ จะเสาะอย่ามาปินตานบ่ฮะ คล้ายๆ กับอันมัจฉาพาโชคเนี่ย เปิ้นจกเบอร์ลงทะเบียนแล้วก็ต่อไปเบอร์ 8 ได้รถถีบเด้อ ก็ใจดีโหกันซ่านะโมนเท่า ลุ้นกันนะ ลุ้นรางวัล แล้วจะมีพระธรรมเทศนา ได้รับความเมตตาในพระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก ท่านเจ้าคณะจังหวัดละปูนเนอะ วัดพระธาตุหริภุญชัยวรวิหาร มหาวิหาร เปิ้นจะได้มาแสดงธรรมเนอะ แล้วก็ถ่ายทอดเสียงให้ท่านผู้ฟังตึงสองฝั่งปิ้งได้ฟังด้วยเนอะ ถ่ายทอดเสียงด้วยนะ วันที่ 3 ตุลาไกลอยู่นะ 3 ตุลา ธรรมสัญจรก่อนออกวรรษาหนึ่งศีล ศรัทธา เป็นวันศีลด้วยเนาะ เอาแล้ว ศรัทธา โอ้ ได้ลืมเปิดมือถือ เดี๋ยวกันเนอะ ถ้าได้ตักตังลายอยู่เนาะ ศรัทธาเนาะ ในวันพูกนี้ก็ตุลุงก็จะมีการมีกิจกรรมและเป็นวันศีลด้วยนะ แต่ว่าขอสุมากับอาจารย์พระครูอภิวัฒนวิกรมด้วยเนอะ อ่านไลน์บ่เสียง บ่อ่านไลน์บ่ถี่อะตุลุงอะ ก็ถ้าก็จะเข้ารายการก็จำกำเก่าเปิ้นว่า ตุลุง ท่านพระครูปริยัติชัยวัฒน์เปิ้นบ่สบายเด้อนะ เปิ้นไปฮักษาตาอยู่ ตุลุงเอา 2 วันเนอะ วันผัดวันศุกร์ ผมจะเอาวันเสาร์วันติ๊ดเด้อกะ ไอ้เฮาก็ถึงลาหลวงพ่อเนาะ วันนี้ไม่ได้เข้าสวดมนต์เด้อเนอะ เปิ้นว่าอาจารย์เปิ้นขีดมาว่า เปิ้นพร้อมจัดเนอะ เอ้กะ วันนี้นะ เปิ้นพร้อมจัด ไอ้เฮาก็ถ่าย แล้วก็มาเปิดอินเทอร์เน็ตอะ มากังกา ไปหันแล้ว โอ้ ลงโซ่ ก็เลยปลดอ่านอินเทอร์เน็ต แล้วก็อาจารย์พระครูปริยัติชัยวัฒน์เข้าเลย พอดีนะ ฉะนั้นก็ขอสุมาด้วยเนอะ มันอ่านบ่ถี่ ตาคุณเฒ่า แล้วก็วันเสาร์ปุ้นเด้อ ตอนลุงเข้า ตอน 6 โมงปุ้นโยมนะ 6 โมงปุ้นไปออนไลน์ไปเวียงป่าเป้าเนาะ เวียงป่าเป้า แล้วก็แถมบึดนี่ก็อาจารย์พระครูเปิ้นจัดเนอะ วันนี้เป็นวันศุกร์ โอ้ ข้อความเข้า ข้อความเข้า เดี๋ยวก่อนเนอะ ตักตังไลน์กันนะลงเนอะ สาวยองลำพูนนะ ชมรมสกาย 76 โดยคุณแม่กันดา ศรีเนตรนะ จะตั้ง จะแป๋งโต๊ะไว้เนอะ คุณแม่กันดาจะตั้งโต๊ะไว้ ความจริงเปิ้นก็บ่จะเล่งเพลนะ เอามาเถอะ มันตึงคุณตึงหลาย เขาตึงโจยกิน มาเถอะนะ น้องเบลจะมาก็มาแล้ว น้องเบลเนอะ แม่ศรีนวลนะ ศรีนวลนี่เปิ้นอยู่ ศรีนวลศรีจม โอ้ ลืมประกาศงานเปิ้นน่ะ เปิ้นก็จะมีงานปอยหลวงกันนะ แม่ศรีนวลศรีจมกันน่ะ วัดสันตุนโมง แม่นีโดย แล้วก็แม่ครูธัญญา กศน. ด้วยเนอะ คุณแม่ครูทองคำ ทิวงศ์คำ โดย วันนี้ก็ยังมีบุญนะ วันนี้มีลมหายใจอยู่นะ ปะหลวงมงคล มูลชีพเนอะ ปะหลวงรวย จากหนองเงิกนะ โอ้ ฟังเพลงโมนดี หื้อกำลังใจตุปี โอ้ย กินข้าวลำแล้วละ เปิ้นฮ้องตุปี บรรจง กันทวงศ์นะ อันนี้ก็ตัวแทนพี่น้องน้ำดิบเหนือ ไหว้สาตุลุงฟังอยู่เนอะครับ สาธุ สาธุครับผม แม่ชีกันธนี สายยะ โดยเนอะ จากเวียงป่าเป้า แม่แดงอัมพร แตนดอกไม้ ฟังอยู่ ฟังทางโทรศัพท์ นี่เข้าท่าเนอะ แม่หลวงสายฝน จันทร์กุณะ จิตอาสา อันนี้พี่น้องหลายปิ้ง หนองผาขาว แม่สุทัศน์ ดีมูล สาธุ สาธุ ฟังอยู่เจ้า แสนพรหม ทุ่งปี คุณแม่ชื่นใจ ไพรวัน อันนี้จากปางน้ำทุเนอะ ฟังตุลุงอยู่เจ้า สาธุเจ้า จันแสงเลี่ยม สุมาเถอะ เลี่ยมวะ สุมาเถอะวะ จันแสงมันได้ อ่ะ จันแสง แล้วก็มีกลุ่มเทพารักษ์เพื่อนพ้องน้องพี่ กลุ่ม ว2 ว8 นะ ท่านเจ้าอธิการวิชา สุจินโน เนาะ แล้วก็โยมพี่ยุพิน หอมมาลา พี่น้อย จากแม่หยวก แม่หยวกก็หน้าศาลากลาง เจ้าชายก้าวเผ่าจากแม่ทานะฮะ สาธุ สาธุ ฟังอยู่ครับตุลุง นิกรชายน้อย หนองล่องหนึ่ง สาธุ ฟังอยู่เจ้า แม่มนจากพุทธมิตรด้วยนะฮะ ฟังอยู่นะ พุทธิธรรมคนเดิมในเมตตาบารมีธรรม รองเจ้าคณะอำเภอลี้ วัดแม่ตื่นเนอะ ไหว้สานะครับเนอะ เปิ้นส่งข้อความดีๆ มาให้ตุลุงโดยท่านพระครูพุทธิธรรมสุนทรนะ ท่านพระครูโสดานะ วัดแม่ตื่น รองเจ้าคณะอำเภอลี้ แล้วท่านพระอาจารย์นิพนธ์นะฮะ นิพนธ์จากวัดพระธาตุดอยสะเก็ดนะ ไหว้สานะครับเนอะ เปิ้นก็เอาข้อความดีๆ มาให้ตุลุงด้วยนะ เอาละเนาะ ศรัทธาญาติโยม ตอนนี้ไปเปลี่ยนบรรยากาศ เปลี่ยนบรรยากาศนะ ก็อาจารย์ลุนจะเปิดสาย ศรัทธาญาติโยมเนาะ สัพเพเหระ ก็ใผโทรมาก็ 0899556506 เนอะ โทรเข้ามาได้นะ วันนี้ต่อจากตุลุงกะเดียวก็ฟังท่านพระครูชลทานพิทักษ์ วัดแม่ฮ่องไคร้ จบแล้วก็ฟังท่านพระอาจารย์ไมตรี ขเวสโก จากวัดพระพุทธ จากวัดพระพุทธบาทตากผ้ากันเป็นลำดับต่อไป เจริญปอน เจ้า นมัสการเจ้า โอ้โห วันนี้แม่จันสมมาเบอร์แรกแต๊ เบอร์แรก เบอร์แรก มันเบอร์แรกเบอร์หนึ่งได้มาเตะธรรมนะเจ้า เบอร์แรกเมื่อท่านพระครูกะ พระครูอภิวัฒนวิกรม คิวของเปิ้นเนาะ วันพูกก็ได้ออกเนาะ วันพูกวันเสาร์มีเนอะ ตอนแลงนะ ตอนบ่าย แต่วันพูกนี้ก็อันโรงเรียนผู้สูงอายุเปิ้นจะเอาไปแอ่วเมืองแป้เมืองน่าน แล้วจะไปไหว้พระธาตุองค์แป้น่าน อ๋อ แจ๋วค่ะ แล้วก็เดี๋ยวขอแซงหน่อย ขอบคุณทางแม่บุญลมมาปินตาเนอะ เปิ้นจบปริญญานะ เนี่ยโรงเรียนก็อันนี้กะ โรงเรียนเปิ้นจบปริญญา ยินดี แต่กินเลี้ยงได้บอกเด้อแม่ จบได้ 3 ปีแล้ว ได้ใบ สมณะ วุฒิบัตร 3 ปีแล้ว ปีนี้ต่อปีอีก 4 ปี ดีแล้ว ดีแล้ว ได้ไปทำงานหยัง ทำงานบ้าน ทำงาน อสม. อ๋อ ดีแล้วก็อาสา จิตอาสา จิตอาสาตัวเจ้า กำลังใจนะเจ้า ขอบคุณเด้อ โตโตโต นี่แม่อายมาก่อนเปิ้นเด้อ แม่อายนะ เจริญปอน ครับ นมัสการไหว้สาท่านเจ้า โอ้ หลวงพ่อมานิด สายบุญมาละ ตื่น ตะกี้เรื่องอาหารตาอาหารใจเนาะ ครับ วันนี้ก็อาหารใจเต็มๆ อะ ตึงนิทานตึงธรรมะหมดอะเนาะ อันนิทานธรรมะขอเสริมเด้อ ครับ เสริมหน่อยเนาะ เอาเลยครับ อันนิมนต์ นิมนต์ อันนี้ อันนกกระทานี่นะ มันเป็นนกคุ้มแต่ก่อนนะ ที่เฮาได้กินไข่มันนี่นะ เท่าที่ผมได้ศึกษามาเนี่ย มันเป็นนกคุ้มไทยเฮาผสมกับนกกระทาญี่ปุ่น แต่เปิ้นเลยเอามาเลี้ยงไว้ในกรงกินไข่ แต่ก่อนที่ให้คิดว่านกกระทาก็คือนกคุ้ม ลักษณะของมัน เล็บก้อยมัน นิ้วก้อยมันจะบ่มี มันจับกิ่งไม่ได้ตุ๊ลุง ของเฮานี่นกคุ้มที่อยู่ตำโคตำเล้านะ มันมีคาถาอะ อย่างเขาไปสวดอย่างเงี้ย มงคลคาถางานขึ้นเรือนใหม่เนี่ย อัตถิโนสะวิจโยเนี่ยนะ ถ้ากับพระครูชลทานไปเอาสามรอบก่อนนะ ป้องกันไฟไหม้เหรอ ถ้าเขาก็เอาเรื่องของพระครูมันป้นไฟไหม้ได้อย่างไร มาไหว้บนบุญมาตุ๊ลุงเนาะ ครับ อันนี้เสริมให้ตุ๊ลุงเลยนะ ถ้าทำยากเนี่ย อายุนี่นะ ถ้าเฮาเป็นคนบ้านหรือเป็นป้ออุ้ยนะ ตุ๊ลุง เฮาได้แสดงตัวเป็นคนกับอ่อนทีเนาะ อุ้ย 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 ขอเป็นควายครับ ไม่มาเอาเป็น แล้วเนาะ เอ๊ะ มันจะมีตามนี้เนาะ ถ้าอยู่ตัวละอ่อนเนี่ย คนรุ่นเก่าเนาะ คนรุ่นใหม่นี่มันอาจจะมีเกมมีอย่างมาเล่นตัวละอ่อน คนรุ่นเก่านี่มันมีอะเนาะ เทคโนโลยีมันมี นั่นแหละ เอาแม่อุ้ย ป้ออุ้ยอยู่ตวยกับป้าจ้างเนี่ยก็เป็นละครลิงพ่อง เป็นจ้างขี้ก็ตรงเล่ง ตรงเล่งอะ เนอะ เกาะดีๆ เนอะ จ้างอย่างหกขยกเลยนะ หวานคออุ้ยเนาะ อันนี้มันเป็นเรื่องธรรมชาติของคน ครับ อาหารใจที่ดีที่สุด สดใสที่สุดก็คือการฟังธรรมะ วันนี้ต้องขอสุมาแม่น้อยขนาดเนอะ ลุงจิ้มเล่นบ่ได้ มันติด โอ้ ขอบคุณทุกท่านทุกคน ไหว้สาครูบาเจ้า ท่าน ครับ ลุงยองด้วยครับ โอ้ สาธุ ขอบคุณ ได้ฟังท่านพระครูชลทานพิทักษ์หมอ แต่กะ แต่กะ ไหว้ สา ครับ ไหว้สาครับ หลวงพ่อมานิษฐาวโร นะ เปิ้นก็มาแจมแล้วเนาะ เอ้า โทรกันเข้ามา 089 955 6506 ตะกี้ว่าแซวแม่บัวลมมาปินตา น้องสมณะ เปิ้นจบหลักสูตรปริญญานะ เปิ้นว่าจะต่อไปปริญญาเอก เปิ้นว่า เป็นด็อกเตอร์เนาะ เจริญปอน ไหว้สาครับ น้องเบล ฟัง ครับ ฟังแต่เจ๊าแล้วครับ มีโอกาสครับ ดีแล้ว ดีแล้ว มีโอกาสเป็นกำลังใจตุ๊ลุงครับผม โอ้ ขอบคุณน้องเบลเนอะ ครับ ไหว้สาครับ สาธุ เพื่อขานน้องเบลก็มาผ่อเนาะ ดอยน้อยอะ เปิ้นจะมาตวยแม่เปิ้นว่า เจริญปอน เดี๋ยว เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็ทำวันงานเนอะ ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรมเนอะ ได้ไหว้พระกับตุ๊ลุงก็เมื่อเช้ามาแล้วได้ฟังธรรมนะเจ้า แม่สุแก้ว ศิลาพร ศรีเตี้ย มันโฮงละปูนนะเจ้าตุ๊ลุง โอ้ มีบุญแถมวันเหมือนกันนะเจ้า กราบไหว้สานะตุ๊ลุง โอ้ ขอบคุณเนอะ สา แม่สุแก้ว ศิลาพรเนาะ เจริญปอน สาธุครับตุ๊ลุง นพเก้าอะ ครับ นพเก้า นพเก้ามาแล้ว สารภี ฟังตุ๊ลุงตลอดเลยนะครับ ฟังเจ้าแล้วเนาะ ครับผม เป็นกำลังใจ นี่แหละ ตุ๊ลุงนะครับ โอ้ ขอบคุณเนอะ สาธุ ครับ สาธุ ไหว้สาครับผม นพเก้าเนี่ยเปิ้นคนหนุ่มคนกำอยู่เนอะ ศรัทธาเปิ้นใฝ่ในธรรมนะ ฟังธรรมตุ๊ลุงตลอด กู้ตนกู้องค์อะ เจริญปอน นมัสการเจ้าตุ๊ลุง อ๋อ ยายพรมาแล้ว ยายพรร้องวัวแดง เจ้าว่าอย่างว่าออกเจ้าเดียว เออ เจ้า นั่นน่ะ เปิด แล้วก็โทร โทรลูกหลานนะก้า โทรไปถามตุ๊ลุงอะ นั่นนี่ ตุ๊ลุงแล้วจอแม่ เออ มันดักไปกะ เดี๋ยวเขาถามตุ๊ลุง ตุ๊น้องคุณตาวันนี้ เออ ตุ๊ลุงมันจะเปิดโทรศัพท์ เพราะว่าตุ๊ลุงก็เมากะเลบธรรมไว้กะ เลบธรรม กันเปิ้นโทรมามันได้เลบดี คือเปิ้นแบบเปิ้นทางนี้อะเจ้าอะ เออ อันกะ แล้วก็เป็น 103 เมื่อ อ๋อ โอ้ แล้วโทรไปหาตุ๊ลุง ท่านพระครูอะ เป็นหยังดังแล้วเนาะ ถามตุ๊ลุงมาเด้อ เจ้า เจ้า ขอบคุณยายพรเด้อ มีงานไปแล้วเยอะนะ เออ ก็พุกอะกะ จะต้านเฮอนะ จะต้านเฮอสำเปานะ อะไรอะ เออ จะต้านเฮอสี่ลำ เดือนหยัง เออ อันนั้นเดือน วันที่ 3 ตุลาปุ้น ก่อนออกพรรษาหนึ่งศีล เดือนเก๋งออก 8 ค่ำ วันศีลพอดี ธรรมสัญจรบวรร่วมใจ มาดู เออ สาธุ สาธุ ยินดีเนอะ ยายพรเนอะ ยายพรฟังทุกรายการนะ เจริญปอน เจ้า ภาษาเข้าตุ๊ลุง ตั้งใดแม่ แม่ก็เหมือนเดิม ผู้สาวคุ้มตะวัน เออ อุ้ยสาว เออ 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 คุ้มตะวันเนาะ เดี๋ยวนี้เขาว่าหมวกหมาอยู่นำเดี๋ยวนี้เนาะ เออ เออ เฝ้าบ้านเนาะ เฝ้าบ้าน เมืองวะ ตุ๊ลุงหัวตุ๊ลุง เออ เออ มันเป็นอย่างนั้นแต่เดี๋ยวเนาะ หมวกคนป่นไปละ ที่ทำงานอย่างงัวอย่างควายนะ เอาแฮงควายมาดู เล่นได้เนอะ เออ ไปเป็นหยังก่อ แฮงคนอยู่ตี้น้ำลาย แฮงควายอยู่ตี้หยัง ตี้จุก คนป่าแต่โลเนาะ แม่นน่ะ แม่นน่ะ คนป่าแต่ฟังตุ๊ลุง เจ้า ขอบคุณ แต่ตุ๊ลุงเนอะ โอ้ ขอบคุณอุ้ยสาวเนอะ คุ้มตะวันเมืองวะนะ ลงไต่ ลงไต่ เอ้า เข้ามาแถมเวลาหลายอยู่ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ เสียงป้อยนี่แม่สีทอน แน่นอน หนองบัวเนาะ เจ้า หนองบัวชัยปราการ วันนี้ชัดเจนดีแน่ตุ๊ลุง ฟังดอย ฟัง พระบาทอุดมเจ้า ได้ฟังเพลงอยู่ก้า อาจารย์เปิ้นมีเพลงด้วยนะ เจ้า จังหวะที่ 3 ละ โอ้ ดีอะกะ ดีอะกะ เจ้า แม่ไหว้สาเจ้า ยินดีแม่สีทอนหลายๆ เจ้า สาธุ สาธุ เจ้าเพลงแมนมาหน่อยเหรอ อาตีศักดิ์มังกร คนเก่งภาษาเพลินพรมแดน เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่จันเรือนใส กองเสบียงอันยิ่งใหญ่มาละ โอ้ แม่จันก็ได้ปริญญาหลายใบแล้วเนอะ ปริญญาอ่านเรียนผู้สูงอายุ ก่อนตุ๊ลุงก็ได้เหมือนกันนะ มันเป็นปริญญาใจนะครับ ปริญญาแต่บ้านละ เออ โอ้ แม่จันเนี่ยไปกุฏิแล้ว ก็แม่อันโบโลไม่เมื่อไหร่ก็โควิดละ เออ เลยได้ไปปะกัน ว่าเขาแล้วเนี่ย ปลดโปรแกรมลดแล้วอ่ะ คนในจำนวนนั้นเปิ้นเป็นโควิดก็เลยโซ่ไว้น่ะ แหมก้ามนี่สบายละ ไปได้ละนะ สันตอนี่ไปอย่าไปอยู่ก้า สันตอ น่ะ มาใกล้ๆ ก็ เอาคนไหนไปแทนนี่ก็ได้แล้ว เนาะ เอามณฑารามนี่ก็ได้เนอะ มากินตานกันน่ะ 12 มณฑาราม มณฑานี่ไกลที่สุดแล้ว ยังไม่ได้ไปเลย ก็จบข่าวกันนะ นั่นก็ 11 เปิ้นก็จะตักบาตรเทโวนะ ตี้รอบหนองสมณะน่ะ ปอหลวงวงเขาอะ ตุปีสิทธิ์เขา ตี้หนองสมณะ จึงมีจัดหนักอะ มาฟังการกินการตานนั่นน่ะ โอ้ หลายแล้ว บ่โทษแม่ มันอย่างกฐินเนี่ย มันมีกู้วัดอะ อันนี้เปิ้นเตาตี้เปิ้นสูงมากเลยเหรอ มีกู้วัดอะ มันตึงกฐิน ตึงตาน เข้าร่วมบาตร ฟังตานเนี่ย มันมีกู้วัดกู้วา วัดใผวัด แม่นเนาะ ชัดเจนนี่เน่อ ตุ๊ลุงเจ้านี่นะ โอ้ ขอบคุณแม่จันเน่อ เจ้า สาธุ แม่จัน เรือนใส ปะกั๋นเหล่ามณฑาเนาะ เจ้า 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 เหล่ามณฑา 12 เน่อ วันตี้ 3 ตุลา งานทำบุญธรรมสัญจร วัดพระธาตุดอยน้อย ถ่ายทอดสดตวยเน่อ แถวเมืองฝางปู้นน่ะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่สายทองเนาะ เจ้า โทรยากขนาดเลยเจ้า แม่สายทอง เจ้า ให้ก๋ำลังใจ๋ตุ๊ลุงเลย ชัดเจนดีเจ้า 98.75 นี่นะเจ้า อันนี้แน่นอนละ เจ้า ขอบคุณเน่อ สาธุ สาธุเจ้า กราบไหว้สาเจ้า อ้าว เข้ามาแถม เจริญปอน นมัสการครับ โอ้ ไหว้สาครับ หลวงพ่อกฤษ โอ้ ทำไมแขกเยอะจังอาจารย์ แขกเป็นเที่ยวเป็นสาย ไม่ค่อยขาดเนาะ สายเยอะ เพราะว่าตอนเช้านี่สายนักอะ สายเยอะกะ ถ้าว่าตอน โอ้ น้อยจนน่าดูเลย ตอนบ่าย 3 โมงนี่สายค่อยน้อยไปหน่อย ครับ ผมมาใกล้บิณฑบาตแล้ว มันก็แผ่วปลายอะ ตอนบ่าย 3 หลวงพ่อไปบิณฑบาตไหมวันนี้ ครับ ไปทุกวันนะครับผม ไม่หยุดครับ อ๋อ ดี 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 เพราะว่าเป็นการออกกำลัง ออกกำลังกายด้วยครับ ไปกลับไป 46 อะ อ๋อ ครับ ครับ 46 โลไปกลับ อ๋อ ไหว้สาครับ ครับ ไหว้สานมัสการครับหลวงพ่อครับ หลวงพ่อกฤษนะ จากปางโมกข์ เจียงดาวนะ ไม่ใช่ของไกลนะ ปุโต เจริญปอน นมัสการเจ้า แม่สุแก้ว ศรีโพธารามเนาะ เจ้า มาโทรติดเนี่ย ศรีโพธารามมาแล้ว ฟังอยู่นะเจ้า โพธาราม เจ้า ขอบคุณแม่หลายๆ เด้อ จากสารภีเนาะ เจ้า สาธุ สาธุ เอ๊ะ ป้อน้อยบุญปันก็นี่ฟังอยู่จ้า เมืองฝาง เจริญปอน ครับ นมัสการครับตุ๊ลุง อาจารย์แสงเลี่ยม อาจารย์แสงได้ ปี้หนานจันทร์ ปี้หนานจันทร์ หนองเขียด 1 ครับ ฟังอยู่ครับ เป็นกำลังใจให้อยู่ครับ ฟังทุกเมื่อ 4 ไปไม่ได้ทำแล้วครับ ทุกเจ๊านะ ครับ อัดเสียงตุ๊ลุงฟังไว้ด้วย โอ้ อัดไว้ด้วยอะ ครับ ดีกะ ดีกะ อัดเสียงตอนตี้เฮา เสียดายตอนนี้นะกะ อายุควายนะกะ มันอัดบ่ตันอะ มันเลยบ่ได้เสียง อ๋อ ก็เฮาฟังย้อนหลังก็ได้กะเนาะ ครับผม ฟังย้อนหลัง ขอบคุณหลายๆ เน่อ ปี้หนานเน่อ ครับผม ครับ อันนี้เปิ้นเป๋นกำนันเนาะ กำนันเก่านะ วันตี้ 9 เน่อ ชมรมสกาย ไปปะกั๋นตี้วัดพระเจ้าอมลิ้น เปิ้นจะแจกบัตรตวยนะ ไปพบปะสังสรรค์กั๋น ทำบุญตักบาตรกั๋นนะฮะ ชมรมสกาย เพื่อนพ้องน้องพี่นะ เจริญปอน ไหว้สาครับ ป้อเสดอะ ครับ ป้อเสด หยุบแก้ว สิริมังคลาจารย์มาแล้ว ครับ โอ้ งานเยอะๆ เลยเนาะ อันประกาศครูบาอาจารย์นี่กับบ่เนาะ ครับ เป๋นกระบอกเสียง เป๋นก๋านกระตุ้นนะ ความจริงมันมีกู้วัดอะ มันเป๋นสายบุญตวยกั๋นเนาะ น่ากะ ดงป่าหวายก็วันตี้ 10 เนี่ย แต่ว่านี่ก่อน อ่อนตี้อยู่ป่าเปิ้นก็มันมาตานนี่นะกะ โต๊ะหมู่พระ มณฑา เหล่ามณฑา เหล่ามณฑา แต่ว่า ดีแล้ว ดีแล้ว 15 นี่ก็กุฏิเขานะ สองหลังเนาะ ครับ หลังไม้ตี้รวมใจ๋ตี้อันลูกของ พี่น้องของพระสงฆ์เนี่ยนะ เปิ้นถวายอะ ครับ ถวายหื้อป้ออุ๊ยวันกับแม่อุ๊ยตอง โอ้ ดีแล้วกะ ก็ จะหื้อตานกั๋นวันตี้ 15 พร้อมกั๋นเนี่ยเนาะ พร้อมกั๋นกะ วันตี้ 15 ตานห้องน้ำตวย ครับ เนาะ ครับ เฮ้งใช่ไหมครับ วันนี้ก็จะไปเตียวล้างอะหยังนะ ตี้เปิ้นนี่เปิ้นก็จะขัดปืนนะ มหาสมชาติมาหันว่า โอ้ อย่ามาเอาใหญ่ต้า ใหญ่ต้า ใหญ่หน้าเดียวเนาะ เพียงน้อยเดียวบ่ได้คุ้มค่าก็ได้แล้ว มาเอาของถาวรไว้ก่อนเนาะ กะ ดีแล้ว ขอบคุณป้อเสดหลายๆ เน่อ ครับ สาธุ กุฏิหังตุ๊ลุง กว้างศอกยาว บ่ใจ้อัน หลังน้อยเนี่ย วาพัดสีแจ๋ง ก็ตี้กรรมฐาน หันว่าอี้นะ ตุ๊ลุงมีตี้นอน 3 โมงอะ กุฏิหลังใหญ่ดูตางอยู่ หลังเก่าตี้ไฟไหม้หั้งหลวงพ่ออะ แล้วก็กุฏิน้อย แล้วก็ห้องส่งเนี่ยเนาะ นอน 3 โมงก็ต๋ายกั๋นนะ เจริญปอน เจ้า ไหว้สาเจ้า แม่อยู่ไหนแม่ แม่น้ำลัดเหรอเจ้า อ๋อ แม่ดวงดีกะ เจ้า อ๋อ แม่ดวงดีน้ำลัดเนาะ น้ำลัด สายนักเกินแต่ โทรฟัง พยายามใจ๊ความเปียรเนาะ ใจ๊ความเปียร มันตึงมีจังหวะมันนะ มันตี้จะเข้าเนี่ยนะ มันมีจังหวะมันเนาะ ก็มันจูนกั๋นนี่ก็ มันก็เหมือนเฮาอันเช็ควอ เช็ควอ 16 อะ ถ้าเปิ้นแฮงเหลือมันก็บีบเฮา ยินดีแม่ดวงดีหลายๆ เน่อ เจ้า ครับ สาธุ สาธุ 089 955 6506 52 ละนะ เอา โทรกั๋นเข้ามา ศรัทธานะ ก็เดี๋ยวก็ไปลืมเน่อ ฟังต้านพระครูชลธารพิทักษ์ ครูบาแดงเน่อ วัดปู๊น แม่ฮ่องไคร้ ดอยสะเก็ด เจริญปอน ไหว้สาครับลุง อ๋อ ติดตามแล้วครับอยู่เน่อ ป้อหนานประเสริฐ ครับ เจ้า ตั้งแต่แรกแต่ต้นครับ ฟังนึกหัวอกหัวใจ๋เนาะครับเนาะ เสียงม่วน เสียงหวานนี่ เทศน์ก็ใสไว้ยะดีครับเนาะ ยินดี ฟังแล้วมีประโยชน์ดีครับเนาะ บ่ได้ฟังธรรมะธรรมโมนี่ในใจ๋นี่จะมีอายุหมั้นยืนยาวนะครับเนาะ แต๊ก่ะ แต๊ก่ะ เอาของหมั้นกิ๋นหมั้นตาน ทำบุญ โอ้ เจริญภาวนาต่อไปครับเนาะ แต๊ก่ะ แต๊ก่ะ โอ้ แต๊ ครับ ขอหื้อตุ๊ลุงได้อยู่ ดีมีสุขเน่อ ขอบคุณเน่อ ขอต้มใส่แก่ปอกต่อไปครับ โอ้ สาธุ สาธุเน่อ อำสายอ่ะ สายสุดท้าย เจริญปอน สายที่ 17 เจริญปอน ไหว้สาเจ้า แม่จันติ๊บมาปิดท้ายเนาะ ถ้าใผบ่แตนก็ เจ้า ดีกว่าเดียวเนี่ย ดีกว่า ใผบ่แตนก็พูกกลับมาแถมอยู่ แม่จันติ๊บเนาะ เกตกาลาม ฝากไหว้สาบารมีธรรมหลวงป้อ วันไหนตี้มันบ่ได้โทรแล้วนะ แปลว่าฟังอยู่เน่อ เจ้า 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 ยินดีนะแม่เน่อ เจ้า โอ้ บุญมาหยุ่นๆ อ้ำสาย เจริญปอน เจ้า ไหว้สาเจ้า ตังใดแม่ แม่นวลตอนเจ๊า โอ้ เจ้า แม่นวล แม่นวลป่าแดด โอ้ เจ้า สายติดนักขนาด มาปิดท้ายนะ แม่นวลเน่อ ขอบคุณแม่นวลเนาะ เจ้า แม่นวล แม่ทิมเขาน่ะ ปี้น้องป่าแดดฟังกั๋นหลาย มันฟังกั๋นนักเลยเจ้า โอ้ ดีละ ดีละ ผู้ก็ฟังแถมเน่อ เนาะ เจ้า ยินดีหลายๆ นะแม่เน่อ ขอโทนสาย โอ้ วันนี้แม่น้อยนี่ บ่ได้มาสักกำ พูกนะแม่น้อยเน่อ พูกเอาดีๆ แม่จันสม มณีจักรเน่อ หลังกาดแม่สาว หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ น้องเบี้ยวนะ แล้วก็แม่สุแก้ว ศรีลาภรณ์ นพเก้า จากสารภีนะ ยายพร ร้องวัวแดง สันกำแพง เจียงใหม่ แล้วก็อุ๊ยสาว คุ้มตะวัน เมืองวะนะ ลงใต้ แม่ศรีทร หนองบัว ไชยปราการ แม่จัน เรือนใส เวียงต้าก๋าน แม่สายทอง ตั๋วแทนปี้น้องห้วยกาน หลวงพ่อกฤษ ปางโม่ เชียงดาว แม่สุแก้ว ศรีโพธารามนะฮะ สารภี ปี้หนานจัน หนองเขียด 1 ประเสริฐ หยุบแก้ว จากสิริมังคลาจารย์ แม่ดวงดี น้ำลัด ป้อหนานประเสริฐนะ นาน้อย นาแดง จากจังหวัดน่าน แม่จันติ๊บ เกตกาลาม ฝากไหว้สาหลวงป้อตวยเน่อ แม่นวล ป่าแดด ได้ 18 สายปอดีเนาะ โอ้ ตุ๊ลุงก็นำรายก๋านจากลาศรัทธาไปก่อนเน่อ เพราะว่ารายก๋านอื่นเปิ้นมารออยู่ถ้า ผิดพลาดประก๋านใด สุมาอภัยกับเจ้าปี้นายน้องตวยเน่อ ขอบคุณสถานีทุกคลื่นทุกสายตวย ขอบคุณศรัทธาญาติโยมตังหลายทุกท่านตวย พูกปะกั๋นใหม่เน่อ เวลาเดียวกั๋นเนี่ยนะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง